มาสัมพุทธเจ้า ขอถวายความเคารพพระมหาเถรานุเถระ ตลอดเถิงหลวงพี่รัชนนท์ และโยมพิสมัยพร้อมคณะอามะกาเคียดทุกท่าน ขอเจริญพร นมัสการครับพระอาจารย์ ส่วนเพลงสุดท้ายก็จบไปแล้วเนาะ เพลงสุดท้ายที่ไปเหี่ยว ถ้าแปลเป็นไทยก็ท้ายที่สุดที่ป่าช้า เพลงนี้เป็นเพลงเหมือนจะตลกเนาะ ดูเอ็มวีเปิ้นก็ตลก แต่ว่ามีนัยยะแฝง ก็คือนั่นแหละ อย่างตี้เปิ้นได้โทรเข้ามาตะกี้ กัมมุนา วัตติ ลาโก โลโก สัตว์โลกย่อมเป็นไปตามกรรม ก็คือทุกอย่างเป็นไปตามกฎของไตรลักษณ์ อย่างที่พระพุทธเจ้าบอกว่า อนิจจัง ทุกขัง อนัตตา ท้ายที่สุดของเฮาก็คือป่าช้า จะยากดีมีจน จะร่ำรวยล้นฟ้าอย่างใดก็ท้ายที่สุดก็คือป่าช้า เมื่อเป็นเถ้าเป็นกระดูกไปแล้วเนี่ย ไม่สามารถที่จะแยกได้ว่าใครรวยใครจน ใครหน้าตาดีใครหน้าตาบ่ดีเนาะ เพลงนี้ก็คือเป็นเพลงที่แฝงคติธรรมได้เป็นอย่างดี ถ้าเราฟังเนื้อความอย่างละเอียด เจ้า เกิบก็หาย เนาะ เกิบก็หาย เกิบก็หาย ไม่เว้น คลาดเคลื่อนไป ไม่เว้นแม้แต่พระสงฆ์องค์ข้าเจ้า รองเท้าก็หาย วันนี้ ลองกะ ลองใส่ใหม่ๆ ไปกะ แหมตี้ฮู้เหรอ อันนี้ของตุ๊เจ้าเนี่ย แหมตี้ฮู้เหรอ ใช่ วันนี้หลวงพี่ก็เพิ่งกลับมาจากงานบำเพ็ญกุศลศพคืนสุดท้าย ก็ สุดท้าย สอง พรุ่งก็ไป ใช่ พรุ่งนี้ก็ไปป่าช้า เพราะว่าสองคืนแรกหลวงพี่ก็เป็นองค์แสดงธรรมเทศนามาลัยโผดโลกเนาะ ก็เลยคืนที่สองก็ในเรื่องของเน่าก็ต๋าย บ่เน่าก็ต๋าย นะครับ พระอาจารย์สมัครหายเหนื่อยหรือยังครับ ก็ทักทายไปยังผู้ฟังนะ ทั้งสามช่องทาง ทั้งทาง FM 104.5 เมกะเฮิรตซ์ แล้วก็ทาง Facebook แล้วก็ทาง YouTube นะ ของวัดฝายหิน เจ้า สำหรับท่านใดที่รับฟังทางไกลก็มีนะ วันนี้ก็อนุโมทนาสวัสดีทักทายยังโยมอาเนาะ อาแดงด้วย ไม่รู้ว่าสัญญาณชัดเจนดีหรือเปล่า จากทาง แล้วก็มีทางโยมที่ฟังจากปัตตานีก็มีนะ พี่พิสมัย วันนี้อาจจะต้องมีภาษาไทยด้วยเนาะ มีทางโยมอาจากทางราชบุรี เพชรบุรี แล้วก็ทางสมุทรสงครามด้วยนะครับ ทักทายเนาะ สวัสดีตวยนะเจ้า สวัสดีเป๋นภาษาเจียงใหม่ เข้าใจ๋ก่อ โอ้โห เนาะ เข้าใจ๋อยู่ เข้าใจ๋อยู่ครับ เพราะว่าทางราชบุรี ทางคูบัวเนี่ยนะ เปิ้นก็จะมีเชื้อตังลัวะอยู่เน่อ ถ้าตังเก่าเนี่ย ถ้าเฮาอู้กำเมืองเนี่ย ตังราชบุรีเปิ้นฟังฮู้เรื่องครับ ตังราชบุรี เพชรบุรีเนี่ย ตังบ้านคูบัวเนี่ย เจ้า จะเป๋นยุคตี้อันสร้างบ้านแป๋งเมืองเฮาด้วย เปิ้นเก๋ณฑ์คนตังเหนือเฮาไปนะ เก๋ณฑ์คนจากคนจัง เจียงแสนไปตังปู๊น มันน่าเชื่อว่าไปถึงปัตตานีนะเจ้า ฟังรายการเฮาเนาะ มีโยมจากปัตตานีก็ฟังอยู่ตอนนี้ สุราษฎร์ธานีก็มี โอ้ เจ้า พิมพ์เข้ามานะเจ้า คุณผู้ฟังอยู่จุดไหน จากจังหวัดไหนนะเจ้า อำเภอไหน แจ้งเฮาเข้ามาตวยเนาะ เฮาจะได้ฮู้ว่าธรรมะคลายเครียดของเฮาเนี่ย มีคุณผู้ฟังฟังอยู่นะเจ้า ฟังภาษากำเมืองออกอยู่เนาะ ธรรมะสวัสดีแม่อุ๊ยน้องขิมเนาะ ฟังจากช่องทาง Facebook นะ ตี้ตอนออนไลน์อยู่ตอนนี้ตวยเนาะ ก็ขอเจริญพร อาจารย์สมัครใค่หัวหำละ วันนี้ต้น หลังจากจบชั่วโมงของฟังเพลงสบายๆ พระอาจารย์ วันนี้เป็นพุทธประวัติหรือว่าเป็นอะไรครับ พุทธประวัติ พุทธประวัติเนาะ ให้พระอาจารย์สมัครเปิดฟลอร์ก่อนเลย อ่ะ นิมนต์ครับ พุทธประวัติ ธรรมศึกษาสันติ ถามว่าสัปดาห์แรก พระพุทธเจ้าเสวยวิมุตติสุข ณ ที่ใด ก ใต้ต้นพระศรีมหาโพธิ์ ข ใต้ต้นจิก ค ใต้ต้นเกต ง ใต้ต้นไทร สัปดาห์แรกพระพุทธเจ้าเสวยวิมุตติสุข ณ ที่ใด ก ใต้ต้นพระศรีมหาโพธิ์ ข ใต้ต้นจิก อใต้ต้นเกต งอใต้ต้นไทร ตอบมาได้เลย ตอบมาได้เน่อเจ้า 052010462 เน่อเจ้า อันนี้ปี้พรบ่อยู่เน่อ ปี้พร สาธุ กอไก่ครับ กอไก่ กอไก่ บ่าวหนองบัว กอไก่อะไรครับ พระอาจารย์ ผม กอไก่ ใต้ต้นพระศรีมหาโพธิ์ ใต้ต้นพระศรีมหาโพธิ์ หนุ่ม ครับ หนองบัวเนาะ เจ้า ครับ เจริญพร สาธุ บ่าวดอกแดงนี่เสียงนี้แล้วก็โทรเข้ามาเน่อ สำหรับท่านใดที่รู้คำตอบนะ โทรเข้ามา เข้ามา ร่วมสนุกกันนะ ได้เลยเจ้า ที่ 052010462 เนาะ ในสัปดาห์แรกหลังจากที่ เจ้า แม่น องค์สัมมาสัมพุทธเจ้าได้เสด็จ ท่านทรงตรัสรู้แล้วสัปดาห์แรกเนาะ พระองค์เสวยวิมุตติสุขที่ใด ใต้ต้นอะไร ใต้ต้นไม้ต้นอะไร อ่ะ เราโทรเข้ามา ส่งคำตอบกันเข้ามา เดี๋ยวจะขยายความอีกที เจ้า ตางเฟซบุ๊กก็ได้นะเจ้าเนาะ สาธุ ครับ ครับผม ได้อ่าน เจ้า กอไก่กงงกครับ กอไก่กงงก ไก่กงงก ครับผม คุณผู้ฟัง ฟังตางเฟซบุ๊ก ตางยูทูบมาก็ได้นะเจ้า ตอบมาแล้วจะหื้อท่านรัชนนท์อ่านนะเจ้า สวัสดีเจ้า สาธุ ผมจากกวนพะเยานะครับ อ๋อ จากพะเยา สาธุ สาธุ พะเยา สัญญาณ คนเดิม อ๋อ ชัดเจนดีเนาะ สัญญาณ ผมชัดเจนดี อ๋อ ดีใจ๋นะเจ้า ให้บ่าวจากพะเยา ทักทายเนาะ โทรมาแหมแล้วนะเจ้า สาธุ ข้อกอไก่นะ กอไก่ กอไก่ ใต้ต้นศรีมหาโพธิ์เนาะ เดี๋ยวแป๊บนึ่ง ไอ้บ่าวจื้อหยังเจ้า จื้อเอก จื้อเอก โอ้ จ๋ำง่ายดี ไอ้เอกเนาะ ครับผม เจ้า ขออนุญาตฮ้องแบบนี้ก็แล้วกั๋น เนี่ย ผมฟังตางวิทยุตี้ปราจีนบุรี ผมยังฮับได้เลยอ๋อ ฮะ ค่ายจักรพงษ์นะ ค่ายทหารนะ ผมยังฟังได้เลย โอ้ ไปถึงปราจีนบุรีเลยเหรอ เออ มันได้เที่ยเนาะ อ๋อ เต็มระบบ AM นะ ค่ายทหาร เจ้า ค่ายจักรพงษ์ ปราจีนบุรี เจ้า เออ ผมแปลกใจ๋ มันฮับได้ แต่วิทยุของผมมันเครื่องใหญ่นะ FM สเตอริโอมันเครื่องใหญ่ ส่งขึ้น ส่งวัตต์มันเป๋นพันๆ วัตต์พุ้นน่ะ อ๋อ เจ้า ฮับได้ไก๋ เจ้า เออ ไปกิ๋นพุ้นน่ะ ผมงงๆ เลยนะ ทีนึ่ง อยู่คนนึ่งก็กลัว ผมเปิดไป ผมก็ปะโฆษณาว่า เจ้า สถานีวิทยุ AM ใช้เสียงตี้ค่ายจักรพงษ์ ปราจีนบุรีนะ เจ้า นี่แสดงว่า FM ของเฮานี่ก็ชัดเจนเนาะ เออ ชัดเจน อันนี้ฟังแถวเจียงใหม่ แถวน่านเน่อ นี่ฮับได้หมดอันน่ะ ตี้ผมฟังนี่นะ เออ ลำพูน เจียงใหม่ เจียงฮาย จังหวัดน่าน เจ้า 91 นี่จังหวัดน่าน ตี้สถานีชุมชนคนเมืองน่านนะ คนน้าน้อยนะ วิทยุของเกี่ยวกับพุทธศาสนานี่แหละ เจ้า เจ้า แต่นี่ เน่อ เจ้า ครับ สวัสดีครับ เจ้า ของนาน้อยนี่ก็บางทีก็ฮับคลื่น 104 ของเฮาไปเหมือนกั๋นเนาะ ลิงก์สัญญาณไป อย่างพระอาจารย์พระครูอภิวัฒนวิกรมนะเจ้า เปิ้นจัดรายการก็จะมีรายการของเปิ้นประมาณตี 3 เถิงตี 5 หรือว่าบ่าย 3 เถิง 5 โมงมะแลงนะเจ้า คุณผู้ฟังก็จะได้ฮับฟังนะเจ้าเนาะ มีแถมก่อเจ้า คุณผู้ฟังตี้จะตอบเข้ามา หาได้เลย สาธุ เจ้า เอาข้อกอไก่น่ะ กอไก่ตวยกั๋นนะเนาะ เจ้า สองเนาะ เจ้า สองก็เอากอไก่ มีแถมก่อเจ้าคุณผู้ฟัง แม่บุญพิน โรงพยาบาลลานนา ถ้าตอบมาได้ตอบมาเลยนะเจ้า แล้วแม่ บ่ใจ้แม่ก่ะ ปี้สาวตังสันทรายนะเจ้า บัวบุญนะเจ้า ฟังเฮาอยู่ก็โทรเข้ามาได้นะเจ้า มีไหมเอ่ย ท่านใดรู้คำตอบนะ หรือว่าร่วมสนุกกันส่งแสดงความคิดเห็น เนาะ ช่วงนี้จะเป๋นก๋านหื้อความฮู้กับคุณผู้ฟังเล็กๆ น้อยๆ นะเจ้า โทรกั๋นเข้ามาได้เนาะ 052010462 เนาะ โทรกั๋นเข้ามา ใผรับฟัง รับชม รับฟังจากตังใด ฝนตกก็ส่งข่าวกั๋นตวย แต่ว่าอากาศเย็นนะ คือดี เพราะว่า อากาศเย็น เปิดพัดลม เปิดพัดลมสูงนะ ให้ลมพัดทั่วห้อง แต่ปิดกระจก ระหว่างรอท่านอื่นโทรมา จะขยายความคำว่าเสวยวิมุตติสุขก่อนเนาะ คือก๋านเสวยวิมุตติสุขนี่ก็คือว่า หลังจากที่พระองค์สัมมาสัมพุทธเจ้าท่านได้ตรัสรู้แล้วเนี่ย ท่านก็บ่ได้ย้ายไปไหน ท่านก็ได้พิจารณาแล้วก็คือเสวย ก็คือการพบความสุขที่เกิดจากความหลุดพ้น ก็คือหลังจากนั้นคือท่านก็ได้ยังอยู่ที่เดิม ยังทรงประทับอยู่ที่เดิมนั่นน่ะ ก็คือใต้ต้นพระศรีมหาโพธิ์น่ะเนาะ รวดเฉลยเลยก็ได้ เนาะ 7 วัน 7 วัน 7 วันเนี่ยเนาะ แม่น คือแต่เรา พระองค์เนี่ยย้ายเมื่อตั้งสัปดาห์ที่ 5 ก่อนนะ ในสัปดาห์ที่ 2 ก็ยังอยู่ที่เดิม แต่คือพระองค์เนี่ยทรงพิจารณาต้นศรีมหาโพธิ์เนี่ยโดยว่าบ่กระพริบตาเลยนะ พระองค์คือพึงพอใจในสิ่งที่พระองค์ทรงประสบความสำเร็จในการตรัสรู้เป็นอรหันตสัมมาสัมพุทธเจ้าเนาะ รวดเฉลยเลยละกั๋นเนาะ ก็คือข้อกอไก่ คือใต้ต้นศรีมหาโพธิ์เนาะ หลังจากที่พระองค์สำเร็จแล้วเนี่ย พระองค์ก็บ่ได้ย้ายไปไหน พระองค์ก็ยังอยู่ที่เดิมใน 7 วัน ในสัปดาห์ที่ 2 นี่คือ ตอบมาถูกนะเจ้า ถูกกั๋นทุกท่านเลยเนาะ เพราะมีหลายคนเข้าใจงง งงว่า เอ๊ะ ตรัสรู้แล้วก็น่าจะเปลี่ยนไปต้นอื่น บางคนก็ว่าไปต้นไทรนะ จริงๆ แล้วถ้าเป๋นเกร็ดความรู้ก็คือว่าในพุทธเจ้าแต่ละองค์เนี่ย เฮามีพุทธเจ้าทั้งหมด มีมาแล้วสี่พระองค์เนาะ แต่ละพระองค์เนี่ยจะสำเร็จอรหันตสัมมาสัมพุทธเจ้าเนี่ยต่างกั๋น แต่ละต้นมีต้นไทรพ่อง ต้นโจกก็มีอะ แล้วแต่ แต่คงสำหรับในพุทธกาลสมัยปัจจุบันของเฮาตี้รูปที่สี่เนาะ เป๋นพระองค์เป๋นลำดับที่สี่กั๋น ถ้าโคตมะเนาะ พระเจ้า เจ้าชายสิทธัตถะนี่ก็คือใต้ต้นศรีมหาโพธิ์ ท่านรัชนนท์ถามต่อเลย ข้อต่อไปนะ เจ้า อันนี้พระอาจารย์สมัครส่งคำถามมาหื้อเนาะ พระธรรมที่ทรงแสดงแก่ยสะคือข้อใด ข้อนี้อาจจะยากนิดหนึ่งเนอะ พระธรรมที่พระพุทธเจ้าทรงแสดงแก่ยสะคือข้อใดเนาะ ข้อกอไก่ อนุปุพพกิถา ข้อ อนุบุพพิกถา อนุบุพพิกถา อาจารย์ขอใกล้ๆ หน่อย อนุบุพพิกถาเนาะ ข้อขอไข่ อนันตลักขณสูตรเนาะ ข้อคอควาย อริยสัจสี่ ข้ององู ข้อกอไก่ และคอควายเนาะ พระธรรมที่ทรงแสดงแก่ยสะคือข้อใด ข้อกอไก่ อนุบุพพิกถา ข้อขอไข่ อนันตลักขณสูตร ข้อคอควาย อริยสัจสี่ ข้ององู กอไก่ และคอควาย ถูกต้องนะ อันนี้แบบ กอไก่กับคอควายนี่คืออะหยัง อันนี้ยื่นคำถามหื้อกั๋นระยะไก๋เลยนะ พระอาจารย์สมัคร ข้อกอไก่คือ อนุบุพพิกถา แล้วก็ ข้อคอควายคืออริยสัจสี่ อริยสัจสี่เนาะ ใครรู้คำตอบโทรเข้ามาเนาะ 052010462 เจ้า ออกมาได้นะเจ้า อนุบุพพิกถาก็ แสดงแก่ เจ้า เป๋นธรรมตี้ประณีตเนาะ แล้วก็มีทานกถา กล่าวถึงเรื่องทาน สอง ศีลกถา กล่าวถึงเรื่องศีล สาม สัคคาทกถา กล่าวถึงเรื่องสวรรค์ ความสุข ความน่าปรารถนา แล้วก็ ข้อสี่ กามาทีนวกถา เรื่องโทษของกาม สาธุ นมัสการพระอาจารย์ทั้งสองรูป สวัสดีน้องใหม่ครับ โอ้ ไอ้บ่าวดอกแดงเจ้า ฟังอยู่ครับ ฟังทุกเสาร์ทุกอาทิตย์ครับ เจ้า ตอบข้ององูนะครับ ยังบ่หันโทรมา ฟังอยู่ครับ เจ้า ตอบข้ององูครับ งองูเนาะ ครับ เจ้า ครับ ขอบคุณครับ สาธุ บ่าวดอกแดงนี้ ตำบลสง่าบ้าน อำเภอดอยสะเก็ดนะเจ้า สวัสดีเจ้า เจ้า ปี้ใหม่ คนขี้โลภจะตอบสองข้อ มันรวมเป๋นข้อเดียว ข้ององูเจ้า เออ ขี้โลภเนาะ คนขี้โลภเจ้า เจ้า เจ้า เอาละ สวัสดีเจ้า ดอยสะเก็ดมาสองท่านแล้วเจ้า สายที่สามเจ้า สาธุ เจริญพร งองูครับ งองูครับ เจ้า ไอ้บ่าวหนองบัวตอบข้อไหน งองูครับ งองู งองูเหมือนกั๋น โอ้โห ดอยสะเก็ดมาสามท่าน งองูหมด ใจ๋เน่อ บอกเน่อ ไวๆ เน่อ ได้บ่ตันดอยสะเก็ดเน่อ ดอยสะเก็ดเหมาเอาเน่อ แบบนี้นะ ดอยสะเก็ดมาสามแล้วเนาะ ดอยสะเก็ดมาสามแล้วเจ้า พลังเจ้า คลื่นนี้เปิ้นเป๋นคลื่นแห่งความสามัคคีนะ เปิ้นไปไหนเปิ้นมัดปุ๊กไปด้วยกั๋นเนาะ บ้านอื่นตังใดโทรเข้ามาเน่อ 052010462 สันก๋ำแปง สารภี สันทราย สาธุ สาธุ เจริญพร เจ้า เจ้า แม่ อันตี้มีสองข้ออะ มันตี้มีสองข้อเนาะ เอานักไว้ก่อนเนาะแม่เนาะ เจ้า เอาคนขี้โลภเนาะ นักไว้ก่อน โลภก็โลภตุ๊เปิ้นว่ะ เออ โลภตุ๊เปิ้น เออ นั่น นั่น นั่นเต๊อะ เจ้า สาธุ กาด อันนี้กาดหิน กาดหิน กาดหินเจ้า มาเน่อไอ้หนุ่ย ไอ้หนุ่ย แม่หลวง ตอนนี้ดอยสะเก็ดนำไปแล้ว 3-1 เนาะ ช่วยกั๋นดีแต๊น่ะ ธรรมที่ทรงแสดงแก่พระยสเถระ พระยสเถระเนาะ สาธุ สายตี้ห้าเจ้า สาธุ ครับผม เอาสองข้อได้แล้วครับ เอาถึงสองข้อเนาะ มีเนาะ สองข้อ ข้ององูไปเหรอ ครับ เอาต๋าใส่มามัดนะครับ ครับ สาธุ โอ้ ประเด็นนี้มัดปุ๊กเลยนะ หาตี้ปึ้งอะ ครับ สาธุ มาเลย ไม่ต้องมาเลย มีสายอื่นมาละ แม่อุ๊ยน้องขิมตอบทางเฟซบุ๊ก เลือกข้อกอไก่ แม่อุ๊ยน้องขิมตอบข้อกอไก่ ทางเฟซบุ๊ก สาธุ ตอบทางเฟซบุ๊กนะเจ้า มาสะ สวัสดีเจ้า ฮัลโหล สวัสดีเจ้า เจ้า ตอบข้ององูเน่อ งองูเนาะ แม่ แม่บัวเขียว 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 ดอยสะเก็ด โอ้ เจ้า ดอยสะเก็ดมาสี่แล้วเจ้า เจ้า สวัสดีเจ้า เอาล่ะ คุณผู้ฟัง คราวนี้ดอยสะเก็ดละ โอ้ วันนี้ดอยสะเก็ดมาแฮงเนอะ 4 ต่อ 1 มาแฮง สี่สายแล้วเจ้า ช่วยกั๋นขนาดเลย สาธุ เจ้า เจ้า ตี้ตอบกอไก่ตะกี้ ข้อก่อนตะกี้เน่อ อ๋อ ครับ แม่อุ๊ย แม่อุ๊ยน้องขิมตอบข้อก่อนหน้านั้นเนาะ เจ้า เอาข้อนี้เอางองูเนาะแม่เนาะ เจ้า มา ฮะ มาปลุกตวยกั๋น ตี้ตอบเฟซบุ๊กไปข้อกอไก่ต๋อนข้อแรกตะกี้ ข้อแรกตะกี้เนาะ อ๋อ เจ้า ข้อแรก สาธุ สาธุ เอากอไก่เนาะ เฟซบุ๊ก อ๋อ เจ้า แม่อุ๊ยน้องขิมนี่เนาะ สาธุ ผู้ฟังตี้ฟังจากเฟซบุ๊ก หรือว่าตางยูทูบเจ้า ตอบมาได้เน่อ เดี๋ยวหื้อท่านรัชนนท์อ่านนะเจ้า เดี๋ยวเป๋นกำถามของพระอาจารย์สมัคร เดี๋ยวหื้อพระอาจารย์สมัครเฉลย แล้วเดี๋ยวหลวงพี่จะเป๋นคนอธิบายหื้อกั๋นแล้วกั๋น ขยายความ คุณผู้ฟังไปงองูกั๋นหมด ไปงองูกั๋นหมด แต่ละหมายจะตอบกอไก่เจ้า อนุปุพพิกถา แม่นก่อ อนุปุพพิกถา น้าใหม่กา เจ้า แม่นก่อ แม่นเกิ่งนึ่ง แม่นเกิ่งนึ่ง อ๋อ แสดงว่าสองข้อเนาะ อ๋อ พระอาจารย์สมัครเฉลยเลยก็ได้ครับ พระอาจารย์นิมนต์เฉลย มีอะไรบ้าง ข้อกอและข้อคอ ถูก ก็คือข้ององูตี้ โอ้ มัดปุ๊กกั๋นเนาะ ข้อหยังเป๋นข้อกอเต๊อะ แล้วก็ข้อคอ ก่อนอื่นนี่ จะขยายความว่าพยัสสะคือใผก่อน ฮู้จักกั๋นก่อ ถ้าจะงงกั๋นนี่ พยัสสะก็คือ ที่นี่เนาะ ที่นี่วุ่นวายเนาะ ที่นี่ขัดข้องเนาะ เราไปเจอพระพุทธเจ้า พยัสสะเถระถือว่าเป๋นคนตี้มีความสำคัญนะ เป๋นพระสงฆ์กลุ่มแรก ก็คือเป๋นรูปตี้หก หลังจากตี้ปัญจวัคคีย์ทั้งห้าเสร็จปุ๊บเนี่ย ก็มีพยัสสะนี่แหละตี้เข้ามาเป๋นพุทธสาวกขององค์สัมมาสัมพุทธเจ้า แล้วก็เป๋นลูกของคนสำคัญด้วยนะ เป๋นลูกของนางสุชาดา เนี่ย พยัสสะ แล้วก็ได้ทรง หลังจากตี้ได้ฟังธรรมตี้พุทธเจ้าทรงแสดงธรรมเนาะ ก็คือข้อกอไก่ก็คืออนุปุพพิกถาเนี่ย กับข้อคอควายเนาะ ก็คืออริยสัจสี่ ทุกข์ สมุทัย นิโรธ และมรรค ก็คือทางพ้นทุกข์นะ อนุปุพพิกถาก็คือเป๋นคนตี้ต้องฮ้องว่าเป๋นตกอยู่ในนิวรณ์ฮะ แล้วก็ขันธ์ห้าน่ะก็คือเป๋นความกังวลเนาะ อย่างตี้ปี้ใหม่ได้อู้ไปแต่แรกน่ะ หลังจากนั้นพุทธเจ้าก็ทรงได้แสดงธรรมสองข้อ ก็คือหัวใจ๋หลักๆ ก็คือเป๋นอริยสัจสี่ ทุกข์ สมุทัย นิโรธ และมรรค ก็คือเป๋นหนทางดับทุกข์ หลังจากนั้นก็คือได้บรรลุธรรม พระอาจารย์สมัครมีอะไรเพิ่มเติมไหมครับ อนุปุพพิกถาก็มีอยู่ห้าข้อเนาะ ข้อแรกคือทานกถา กล่าวถึงเรื่องทาน การให้ทาน ข้อสอง ศีลกถา กล่าวถึงเรื่องศีล ความประพฤติ ความดีงาม สาม สักคากถา กล่าวถึงเรื่องสวรรค์ ความสุขและความเจริญ สี่ กามาทีนวกถา กล่าวถึงเรื่องโทษของกาม ข้อห้า เนกขัมมานิสังสกถา กล่าวถึงเรื่องอานิสงส์แห่งความออกจากกาม ครับผม ซึ่งโดยปกติแล้วเนี่ย องค์สัมมาสัมพุทธเจ้าเนี่ย เวลาพระองค์จะแสดงธรรมเนี่ย พระเจ้าก็จะดูด้วยญาณก่อน ว่าวันนี้จะแสดงธรรมกับใคร จริตเป็นแบบไหน แสดงธรรมแบบไหน เพราะว่าพระเจ้าได้แบ่งระดับการเข้าถึงธรรมเนี่ยของคนน่ะ ตี้เฮาเคยได้ยินกั๋นมาคือดอกบัวสี่เหล่าเนาะ โดยหลักๆ แล้วส่วนใหญ่เวลาที่พระองค์เปิ้นดูด้วยพระญาณของพระองค์เนี่ย ท่านก็จะดูตามลักษณะของบุคคล แล้วก็ดูว่าบุคคลผู้นี้ที่เป็นคฤหัสถ์นะ ที่ยังบ่ได้เป็นพระสงฆ์เนี่ยเนาะ ดูว่ามีอุปนิสัยที่สามารถจะเข้าถึงธรรมได้แค่ไหน โดยหลักๆ ก็คือจะทรงแสดงอนุบุพพิกถาก่อนนะ ก็คือเหมือนว่าแค่คือระดับอนุบาลก่อน พอเป็นอนุเสร็จปุ๊บ หลังจากนั้นเนี่ย เมื่อเข้าใจในระดับหนึ่งแล้วเนี่ย ก็คือจะทรงแสดงอริยสัจสี่ต่อ หลังจากนั้นถ้าใครเข้าใจถึงธรรมอริยสัจสี่ ทุกข์ สมุทัย นิโรธ และมรรค มรรคที่มีองค์แปดเสร็จปุ๊บ หลังจากนั้นก็จะบรรลุธรรม ครับผม บรรลุธรรม บรรลุโสดาบัน คนในสมัยอดีตเนี่ยบรรลุธรรมง่ายมาก ครับ เพราะอะหยังฮู้ก่อ พระอาจารย์รู้ไหม ทำไมคนในอดีตบรรลุธรรมง่ายเหลือเกิน เพราะท่านได้สั่งสมมาเยอะ เขาบอกว่า อันนี้ตามในพระสูตรนะ บอกว่าส่วนหนึ่งอ่ะ ที่คนในอดีตบรรลุธรรมง่าย หนึ่งคือเป็นคนที่สั่งสมบุญเก่ามาเยอะ และได้เกิดทันในสมัยยุคพุทธกาล คือทันพระพุทธเจ้า หนึ่งคือมีบุญบารมีในระดับหนึ่งละ สองคือได้พบกับพระพุทธเจ้าโดยตรง ทันกับองค์พระอรหันตสัมมาสัมพุทธเจ้า ก็คือมีบุญเก่าเยอะ พุทธเจ้าให้คนเกิดมาปุ๊บเนี่ย หลังจากที่เกิดรูปขึ้นมาเนี่ย ก็คือ 70 30 30 นี่คือบุญเก่านะ เราจะได้ยินเพลงจุนเจินบุญสูงเนินนะเนาะ ที่ว่า 30 ลิขิตฟ้า 70 ต้องฝ่าฟันเนี่ย พุทธเจ้าให้สัดส่วนนี้มานะ คือบุญเก่าคือ 30 70 คือมานะแห่งตน แล้วก็พอได้ 30 เป็นทุนเดิม แล้วเกิดทันในพระพุทธเจ้าอีกปุ๊บเนี่ย ก็ได้ พอได้รับฟัง สดับรับฟังพระธรรมเทศนาจากองค์สัมมาสัมพุทธเจ้าปุ๊บเนี่ย ก็ได้อานิสงส์เพิ่ม ก็คือโอกาสที่จะบรรลุธรรมเนี่ยง่ายกว่าคนสมัยนี้เนี่ย แล้วก็คนในสมัยอดีตเนี่ย สมัยพุทธกาลเนี่ย สิ่งยั่วใจเนี่ย สิ่งเร้าต่างๆ นี่ โอกาสที่จะทำอุปสรรคแห่งทุกข์เนี่ย มันน้อยกว่า เพราะคนสมัยแต่ก่อนเนี่ย มันบ่ได้มีในเรื่องของความวุ่นวายของโลกในสมัยนี้ เอาง่ายคือนิวรณ์น้อยกว่า ความกังวล ความเป็นทุกข์ของเฮานี่ ในยุคของเรานี่ทุกข์สารพัดจะทุกข์นะ คนสมัยก่อนก็ทุกข์แค่ฟ้าฝน ฟ้าฝนไม่ตกต้องตามฤดูกาล ทำนาได้เยอะได้น้อย ค้าขายแค่นั้น มีแค่นั้น เพราะฉะนั้น เพราะว่าจิตที่เป็นทุกข์เนี่ยมันน้อยกว่า โอกาสที่ฟังธรรมแล้วเข้าใจแล้วก็บรรลุธรรมเนี่ยสูงกว่าครับ ต่อไปครับพระอาจารย์ ต่อไปนะเจ้า ต่อไปศาสนพิธี ถามว่าข้อใดไม่ใช่เครื่องบ่งชี้ว่าเป็นพุทธมามกะ ก ไม่ใช่เนอะ เจ้า ก เก่งบวชเณรภาคฤดูร้อน ข ก้อยเอาพระเครื่องห้อยคอ ค การสมาทานศีลห้า ก กิ๊บตักบาตรตอนเช้า ข้อใดไม่ใช่เครื่องบ่งชี้ว่าเป็นพุทธมามกะ ค เก่งบวชเณรภาคฤดูร้อน ข ก้อยเอาพระเครื่องห้อยคอ ค การสมาทานศีลห้า ง กิ๊บตักบาตรตอนเช้า นี้น้องใหม่ได้ ได้กำตอบเลยเจ้า ยากเน่อ บ่ยากเจ้า มาแล้วเจ้า ครับผม สาธุ ขอไข่ครับ ขอไข่ ครับ ขอไข่ในขวดเนาะ ครับ ไข่ในขวดเนาะ ขอไข่ในขวด ขอไข่คืออะไรครับพระอาจารย์ ฮะ ขอไข่คืออะไรครับ พระเครื่องห้อยคอ ขอไข่ ก้อยเอาพระเครื่องห้อยคอ อ๋อ ขออนุญาตพระอาจารย์ทวนคำถามอีกรอบหนึ่งครับพระอาจารย์ ระหว่างรอสายครับ ไม่ใช่นะเจ้า ข้อใดไม่ใช่เนาะ ไม่ใช่ ครับ พระอาจารย์คำถามอีกทีครับ ข้อใดไม่ใช่เครื่องบ่งชี้ว่าเป็นพุทธมามกะ ก เก่งบวชเณรภาคฤดูร้อน ข ก้อยเอาพระเครื่องห้อยคอ ค การสมาทานศีลห้า ง กิจตักบาตรตอนเช้า เจ้า สาธุ เจ้า เจ้า โอ้ โอ้ จะเอาใหม่ไหม สาธุ กราบนมัสการเจ้าค่ะ สาธุ จากไหนครับ อ๋อ จากอัมพวา สมุทรสงครามเจ้า อ๋อ โอ้ สาธุ เจริญพรโยมอา ค่ะ ฟังอยู่ค่ะ อ๋อ ชัดเจนดีเนาะ ชัดเจนดีเจ้าค่ะ ค่ะ เอาข้อขอไข่นะเจ้าค่ะ ข้อขอไข่เนาะ ขอไข่เนาะ สาธุ จากสมุทรสงครามเหรอคะ จากอัมพวา สมุทรสงคราม ทางไกล เจ้าค่ะ ทางไกล นิยมอา สาธุครับ อ๋อ โอ้โห โทรทางไกลมาเลย เจ้า ต้องขอบคุณนักๆ นะเจ้า ตี้โทรทางไกลมา เจ้าค่ะ ตอบข้อขอไข่นะเจ้า เปิ้นตอบไปแล้วเนาะ จากโยมอา จากสายทางไกล เจ้า จาก มานะเจ้า มาเลย ตังดอยสะเก็ดมา กระหน่ำมาเลยเจ้า ตอนนี้ ขอไข่สองท่านแล้วเจ้า ดอยสะเก็ดแผ่วไปแล้วเนอะ สาธุ เจ้า เอาขอไข่ตั๋วเปิ้นให้เน่อ ขอไข่ตั๋วเปิ้นเนาะ ไข่เจ้า แม่บุญเจ้า แม่บุญขอไข่ สามท่านแล้วเจ้า ขอไข่ ที่สี่ สาธุ เจ้า สวัสดีเจ้า สวัสดีครับ เจ้า ต่อข้อขอไข่ครับ ขอไข่บ่าวดอกแดง ครับ ขอบคุณครับ เจ้า ครับ ดอยสะเก็ดมาแล้วเน่อ ท่านนึ่ง วันนี้ตังแม่ห้วยลานบ่ได้ยินนะเจ้าเนาะ ส่งเสียงมาตวยเน่อ สวัสดีเจ้า สาธุ นมัสการครับอาจารย์ เจ้า เอกจากพะเยาครับผม เอกพะเยา ขอตอบพระห้อยคอนะครับ พระห้อยคอเนาะ เออ พระห้อยคอ ขอไข่เนาะ จากจงคงอย่างนี้นะ เจ้า แค่นี้นะครับ ขอบคุณครับ สาธุ เจ้า ขอบคุณเอกตวยนะเจ้าตี้ร่วมสนุกกับรายการธรรมะคลายเครียดของเฮานะเจ้า แต่ต่อไปเจ้า สวัสดีเจ้า เจ้า ปี้เหมยขอไข่ ข ขอไข่เจ้า มาสายตี้สองแล้วเจ้า ดอยสะเก็ดเจ้า สายตี้สองแล้ว สาธุ สวัสดีเจ้า กอไก่ กอไก่ ขอไข่ ขอไข่ครับ ขอไข่ ขอไข่ อ้ายบ่าวหนองบัว เออ เจ้า วันนี้มาเจื้อกั๋นนะ นะ ปี้ใหม่ วันนี้ผมมาเจื้อเนาะ ได้ค่ะ เจ้า สายสามสายแล้วเจ้า พลัง หลายตี้หลายตางเจ้า สำราญราษฎร์เนาะ อ้ายบ่าวดอกแดง ตำบลสง่าบ้านเนาะ แล้วก็หนองบัว ดอยสะเก็ดเจ้า อ้ายบัวเขียวอยู่ตางใด แม่ฮ้อยเงินน่ะ โทรเข้ามาได้เลย วันนี้ตางสันก๋ำแปงหายไปไหนเจ้า สันก๋ำแปงบ่ได้ยินเน่อ โทรเข้ามาได้เลยนะเจ้า ปี้ตองเหรอ ปี้ตองหายไปไหนนี่ มาตอบได้เลยเน่อ ปี้ตอง ช่วงนี้เป๋นช่วงคุณผู้ฟังจะได้ความฮู้จากรายก๋านธรรมะคลายเครียดของเฮานะเจ้า ยังมีสายท่านอื่นอยู่อีกไหมเอ่ย โทรกันเข้ามาเนาะ ส่งคำตอบว่าข้อใดไม่ใช่ อะไรนะพระอาจารย์ คำถาม ข้อใดไม่ใช่เครื่องบ่งชี้ว่าเป็นพุทธมามกะ ข้อกอไก่ เก่งบวชเณรภาคฤดูร้อน ข้อขอไข่ ก้อยเอาพระเครื่องห้อยคอ ข้อคอควาย การสมาทานศีลห้า ข้ององู กิ๊บตักบาตรตอนเช้า ถ้าปี้จะตอบ ปี้ก็จะตอบขอไข่ เฉลย ถูกต้อง ถูก ข้อ ขอไข่ ข้อขอไข่ ก้อยเอาพระเครื่องห้อยคอ ตอบถูก ข้อหยังมันเถิงถูก เพราะว่าไม่ใช่เครื่องบ่งชี้ว่าเป็นพุทธมามกะ เดี๋ยวขยายความก่อน เดี๋ยวขยายความให้พระอาจารย์ดีกว่า คือต้องเข้าใจคำว่าพุทธมามกะก่อน อันนี้วิชาศาสนพิธีเนาะ คำว่าพุทธมามกะเนี่ย มันจะเป็นหนึ่งในขั้นตอนของการ คล้ายๆ กับว่าการแสดงตน การประกาศตนเป็นสาวกของพระพุทธเจ้า ก็คือเป็นพุทธมามกะ เป็นว่า หมายความว่า เวลาเราสวดมนต์น่ะ จ๋ำได้ก่อ นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง อันนี้ก็คือว่า สรณะอื่นของข้าพเจ้าไม่มี ข้าพเจ้าพึงเอาพระพุทธเจ้าเป็นสรณะ ก็คือประกาศตั๋วเป็นศิษยานุศิษย์นั่นแหละ ก็เป็นสาวกขององค์สัมมาสัมพุทธเจ้า หลังจากที่ครบพระพุทธ พระธรรม พระสงฆ์เสร็จปุ๊บเนี่ย ก็จะต้องมีอุบาสกอุบาสิกาเนาะ หลังจากนั้นก็คือหลังจากที่คฤหัสถ์คนทั่วไปเนี่ย ในสมัยพุทธกาลนั้นน่ะ ฟังธรรมแล้วเกิดความเลื่อมใสเนี่ย เพราะในยุคหลังจากที่ครบองค์สาม องค์แก้วสามประการ องค์สามรัตนะเนี่ย พระพุทธ พระธรรม พระสงฆ์เนี่ย เสร็จปุ๊บเนี่ย เฮามันยังบ่ได้ ยังไม่ถึงยุคเหมือนยุคเราที่ว่าเกิดมาเลือกศาสนา เป็นพุทธ เป็นคริสต์ เป็นอิสลาม เป็นหยังก็แล้วแต่เนาะ เป็นฮินดู เป็นนะ แต่ในยุคนั้นก็คือว่า การจะเลือกถือนับถือศาสนาใดเนี่ย เป็นเรื่องที่ค่อนข้างที่จะมีความละเอียดอ่อน ส่วนใหญ่จะคือถ่ายทอดจากตามบรรพบุรุษ แต่ในยุคที่หลังจากที่พุทธเจ้าทรงประกาศพุทธศาสนาแล้วเนี่ย เกิดศาสนาใหม่เนี่ยแหละ ก็คือศาสนาพุทธ ทั้งกลุ่มพราหมณ์ทั้งฮินดูที่เปลี่ยน หรือว่าเกิดความเลื่อมใสในพระพุทธเจ้าเนี่ย ก็จะมีพิธีกรรมนะ เพราะว่าพิธีกรรมพุทธมามกะน่ะ พิธีกรรมแสดงตนเป็นสาวกขององค์สัมมาสัมพุทธเจ้านะ ก็คือมีการประกาศตน ก็มีการสมาทานศีลเนาะ ในส่วนของข้อขอไข่ทำไมไม่เป็น เพราะว่า ในยุคนั้นพระเครื่องยังไม่มี นึกภาพออกก่อ สมัยในสมัยพุทธกาลรูปสักการะไม่มีนะ บ่มีพระเครื่อง บ่มีพระพุทธรูป แม้กระทั่งรอยพระพุทธบาทก็ยังบ่มี เป็นหลังจากที่พุทธเจ้าทรงดับขันธปรินิพพานไปละเนาะ ถึงจะมีรูปสักการะ เพราะฉะนั้นการอาราธนาพระเครื่องขึ้นสู่คอเนี่ย ยังบ่ถือว่าเป็นพุทธมามกะ แล้วก็ยังไม่ใช่ทางที่พ้นทุกข์ พุทธเจ้าบ่ได้บัญญัติไว้ว่า การที่เฮามีเครื่องบูชา เครื่องสักการะ อะหยังต่างๆ ที่เป็นในส่วนของไสยศาสตร์ ในส่วนของในเรื่องของการอ้อนวอน พุทธเจ้าต่อต้าน พุทธเจ้าต่อต้านในเรื่องของเทวบัญชามาตั้งแต่สมัยที่พระองค์เริ่มที่จะปลงอนิจจัง ที่ว่าเริ่มจะศึกษา เริ่มจะบำเพ็ญตนเนี่ย ก่อนตรัสรู้ด้วยซ้ำ พุทธเจ้าต่อสู้กับเรื่องนี้มานานมาก แล้วเรื่องของเทวบันดาล เรื่องอภินิหาร พุทธเจ้าไม่เห็นด้วย พุทธเจ้าบอกว่าไม่ใช่ทางพ้นทุกข์เนาะ หรือใครมี แถมสัก เพิ่มเติม ข้อหนึ่ง ใครมีอะไรเพิ่มเติมโทรเข้ามาได้เนาะ เสริมเติมได้เนาะ พระมหากษัตริย์ ต่อ เชิญจ้ะ นิมนต์คำถามต่อไปเลยครับ ข้อหนึ่งจ้ะ พระมหากษัตริย์ พระองค์ใดริเริ่มพิธีแสดงตนเป็นพุทธมามกะในประเทศไทย พระมหากษัตริย์ พระองค์ใดได้ริเริ่มพิธีแสดงตนเป็นพุทธมามกะในประเทศไทย ก. รัชกาลที่ 4 ข. รัชกาลที่ 5 ค. รัชกาลที่ 8 ง. รัชกาลที่ 9 จ. รัชกาลที่ 10 สาธุ เจ้า นมัสการครับ ผมแฟนพันธุ์แท้ครับ มาเลย ผมก็ห้อยแล้วพระเครื่องอ่ะ ผมก็มีแล้วพระเครื่องอ่ะครับ ผมห้อยเนี่ยตลอดเลยครับ นมัสการครับ นั่น มันถามอย่างนึ่ง ตอบอย่างนึ่ง เจ้า สาธุ ครับผม เจ้า รัชกาลที่ 4 ครับ รัชกาลที่ 4 ที่หนึ่ง ครับผม รัชกาลที่ 4 เจ้า พระจอมเกล้าเนาะ เจ้า จอมเกล้าเจ้าอยู่หัวนะเจ้า รัชกาลที่ 4 พระมหากษัตริย์พระองค์ใดริเริ่มพิธีแสดงตนเป็นพุทธมามกะในประเทศไทย เจ้า ก. รัชกาลที่ 4 ข. รัชกาลที่ 5 ค. รัชกาลที่ 8 ง. รัชกาลที่ 9 จ. รัชกาลที่ 10 สาธุ นมัสการเจ้าค่ะ ค่ะ รัชกาลที่ 9 เจ้าค่ะ รัชกาลที่ 9 เนาะ รัชกาลที่ 9 เจ้าค่ะ นมัสการลาเจ้าค่ะ สาธุครับ เอาละ เริ่มมีข้อแตกต่างแล้วเจ้า มา ครับผม สวัสดีเจ้า ครับ สวัสดีครับ คุณสมัย ไหว้สาทุกตนทุกองค์ครับผม โอ้ย พงษ์ป่าซาง พงษ์ป่าซางมาแล้วครับ เจ้า ขอตอบรัชกาลที่ 5 ครับผม รัชกาลที่ 5 เอาละเจ้า ครับ สวัสดีครับผม สี่ ห้า รัชกาลที่ 9 เจ้า มีตึงสี่ ตึงห้า ตึงเก้าแล้วเนาะ เดี๋ยวนี้ ใผจะตวยใผ ขอเจิญเจ้า มี เอาละเจ้า มาแหมนึ่งสาย เจ้า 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 พี่ตอง พี่ตองเอารัชกาลที่ 5 รัชกาลที่ 5 ตวย เจ้า พงษ์ป่าซางเนาะ เจ้า เจ้า รัชกาลตี้ 5 มีสองแล้วเจ้า ต่อไปเจ้า เจ้า สวัสดีครับ เจ้า เอารัชกาลตี้ 4 เนี่ย ไอ้เอกเนาะ ครับผมครับ เจ้า เอาละ ไอ้หนุ่ยมีกู้ละ ไอ้เอกโทรจากตี้ไหน เอกจากพะเยา พะเยา อำเภอเมืองพะเยา สวัสดีเจ้า สวัสดีครับ รัชกาลตี้ 9 ครับ รัชกาลตี้ 9 ไอ้บ้านดอกแดง ครับ ขอบคุณ เจ้า ครับ ทางไหนก็สมุทรปราการนะ มีกู้แล้วเน่อ อัมพวาก้า เนาะ สวัสดีเจ้า ครับ กอไก่ครับ กอไก่ครับ ตี้ 4 ครับ กอไก่ อันนี้ดอยสะเก็ดแตกแยกแล้วเจ้า มา กอไก่แล้วเจ้า เห็นท่านนึ่งไปงองู ใจ้ เห็นท่านไปข้ออย่างนะ รัชกาลตี้ 9 สวัสดีเจ้า เจ้า ปี้ใหม่ เจ้า รัชกาลตี้ 5 เจ้า รัชกาลตี้ 5 เอาละเนาะ กำนี้ สวัสดีเจ้า ปี้ใหม่ เจ้า เอากำนี้ดอยสะเก็ดแตกแยกแล้วเจ้า มามัดกั๋นเป๋นปุกแล้วเนาะ ข้อนี้ค่อนข้างจะกำกวมแล้วก็เกิดความสับสนพอสมควร โทรเข้ามาได้เลย สำหรับท่านอื่นที่มีความคิดเห็นแตกต่างจากนี้ เจ้า หรือว่ามีข้อเสนอเนาะ โทรกันเข้ามาที่ 052010462 เจ้า โทรมาร่วมแสดงความคิดเห็นในส่วนของข้อนี้ ข้อนี้เหมือนจะง่ายแต่ก็ยาก เหมือนจะยากแต่ก็ง่าย เจ้า แม่บัวเขียวตอบมาได้เลย แม่แดงป่าขอยใต้เจ้า แม่บุญเหรอ หายไปไหนนี่ แม่บุญตอบมาได้เน่อ สำหรับน้องใหม่ว่า พระจอมเกล้าเจ้าอยู่หัวนะ ตี้เปิ้นบวชนะ จะถูกบ่ถูกบ่ฮู้เน่อ เดี๋ยวนิมนต์พระอาจารย์สมัครเฉลยเลยก็ได้ครับ เออเนาะ ข้อไหนครับ พระมหากษัตริย์พระองค์ใดริเริ่มพิธีแสดงตนเป็นพุทธมามกะในประเทศไทย คือรัชกาลที่ 5 ที่ 5 พ่ออยู่หัว ร.5 สงสัยกันใช่ไหม ทำไมต้องเป็น ใช่ ร.5 ใช่ อันนี้ข้อนี้สายตรง เพราะว่าระหว่างที่ก่อนที่หลวงพี่จะบวชนี่ หลวงพี่ทำงานเนาะ เป็นมัคคุเทศก์ แล้วก็ข้อนี้ก็เป็นหนึ่งในหัวข้อบรรยาย ที่เป็น ร.5 เพราะว่าจริงๆ แล้วศาสนาพุทธเข้ามาในประเทศไทยเนาะ เขาถือว่าคำว่าประเทศไทย คำว่าประเทศไทยก่อน คำว่าประเทศไทยคือหลังจากที่เขาเปลี่ยนจากคำว่าสยามนะ เสร็จแล้วก็จริงๆ เอาเป็นว่าภาคพื้นของทั้งล้านนา ทั้งสุโขทัย ลพบุรีเนี่ย เขาเป็นพุทธศาสนาอยู่ละ โดยส่วนใหญ่เนาะ ผสมกับทางลัทธิเทวนิยม ก็คือทางเขมร จริงๆ แล้วถ้าในตามหลักบันทึกของศิลาจารึกหลักที่ 1 หน้าที่ 2 ของพ่อขุนรามคำแหงเนี่ย มีบันทึกไว้ว่าชาวสุโขทัยชอบกินชอบตาน จริงๆ บ่งชี้แล้วว่า เป๋นชาวพุทธกั๋นตั้งแต่สมัยสุโขทัยละ แต่นี้ในคำถามถามว่าพระมหากษัตริย์รูปแรกที่เป็นพุทธมามกะ ก่อนหน้านี้ได้อธิบายไปแล้วว่าการเป็นพุทธมามกะเนี่ยจะต้องมีพิธีการแสดงตน ซึ่งมีพิธีอย่างทางการก็คือเสด็จพ่อ ร.5 เปิ้นเป็นคนเริ่ม ก็คือหื้อบรรดาเชื้อพระวงศ์ลูกหลานเปิ้นน่ะมีการผูกข้อไม้ข้อมือแล้วประกาศตน แล้วก็คือบวชเณร ก็คือในสมัย ร.5 ร.4 เปิ้นก็เคยออกทรงผนวชเนาะ ตี้เฮาเคยได้ยินกั๋นมา แต่ทีนี้เนี่ย เป็นพิธีอย่างทางการน่ะ เกิดขึ้นในสมัย ร.5 ทำไมเกิดในสมัย ร.5 แล้วก็มีคำว่าพุทธมามกะ เพราะว่าเดิมทีเนี่ย คนที่จะได้ทำบุญ ได้ทำบุญ ทำศีล ทำตานเนี่ย ส่วนใหญ่จะเป็นในกลุ่มของเชื้อพระวงศ์ในสมัยก่อน เป็นกลุ่มเจ้าขุนมูลนาย ประชาชนทั่วไปเนี่ยยังโอกาสน้อยที่จะได้ทำบุญใหญ่ หรือว่าในส่วนของการร่วมพิธี แต่หลังจากที่องค์เสด็จพ่อ ร.5 เนี่ย เปิ้นทรงเลิกทาส เปิ้นหื้อคนเท่าเทียมกั๋น นั่นน่ะ จึงเป็นเหตุที่ว่าประชาชนทั่วไปก็เลยเข้าร่วมในงานพิธีกรรม ศาสนพิธีต่างๆ ได้ ก็เลยมีการทำพิธีประกาศตนเป็นพุทธมามกะ เป็นชาวพุทธโดยทั่วกั๋นเนาะ โดยทั่วถึงอะ บ่ใจ้แค่กลุ่มก้อนใดกลุ่มก้อนหนึ่ง ใช่ไหม เชื้อพระวงศ์ หรือว่าคนใกล้ชิดราชวงศ์เนี่ย คือคนทั่วไปสามารถร่วมได้ จึงนับถือเอาว่าในสมัยรัชกาลที่ 5 เป็นพระมหากษัตริย์พระองค์แรกที่ก่อตั้งหรือว่าจัดตั้งหื้อมีพิธีพุทธมามกะเกิดขึ้นนะ นี่คือขยายความ อันนี้สายตรง คำถามข้อนี้นี่อธิบายบ่อยมาก โอเคครับ หรือท่านใดมีข้อเสนอเพิ่มเนาะ โทรเข้ามาก็ได้เนาะ พระอาจารย์สมัครมีอะไรต่อไหมฮะ ถ้าบ่มี เอาจะเป็นเรื่องอาหารการกินเนี่ย แม่บุญ ช่วงอาหาร ช่วง ชอบทำกับข้าว ช่วงอาหารการกินเนาะ ก็การแลกเปลี่ยนวิธีการทำอาหาร อันนี้เป็น ท่านใดมีอะไรจะแบ่งปันกันเนาะ โทรเข้ามา เมนู แม่บุญก่อนนะเจ้า แม่ เดี๋ยวแป๊บหนึ่ง ที่ทำไม่ได้ แป๊บหนึ่งนี่จะโอเคก่อน อีกอะ ได้ยินหรือยัง ได้ยินแล้วเนาะ ได้ยินก่อเจ้า เจ้า ได้ยินก่อเจ้าท่านสมัคร ได้ยิน ได้ยินเนาะ ได้ยินเสียงแม่บุญก่อ แต่มีก้องหน่อย ก้อง ก้องหน่อย เสียงก้องแม่เบา เสียงตามวิทยุแม่ก่อน เจ้า ได้อยู่ก่อ ท่านรัชนนท์ ฟังบ่ใค่ฮู้เรื่อง ฟังบ่ ดีแล้วเนาะ ถ้า โอเคเนาะ ก็พอฟังได้ ฟังได้เนาะ ได้ยินอยู่เนาะ อ๋อ ได้ยินอยู่ เจ้า ได้ยินอยู่เนาะ ท่านรัชนนท์ ได้ยินชัดเจนแล้วแม่ เชิญเลยครับ ยินชัดเนาะ เจ้า เจ้า คือบ่อยากหื้อแม่เปิ้นเข้าสายตะปุ้น ว่า 052 นั้นเปิ้นจะเสี้ยงค่าโทรศัพท์นัก เจ้า เดี๋ยวเจ้าแม่ อะไรจ๊ะ จะทำอาหารอะหยังเจิญเลย อ๋อ วันนี้กะ เห็ดออกแล้วเนอะ ฮะ เห็ดไข่ห่านไข่เหลือง จ้ะ เจ้า วันนี้แกงเห็ดเนาะ เจ้า เจ้า กิโล 200 ป๋ายก็ดู โอ้ อ้อม เจ้า ก็เป๋นกิโลก็ได้ก้า กิ๋นสักหน่อยก็ได้เนาะ มาเป๋นสักถ้วยนี่นะเนาะ กิ๋นสัก แกงบ่นักบ่หนา เฮาบ่ต้องหื้อท่านสมัครนัก เฮาแบ่งหื้อน้อยเดียวปอ ของเกียมนะ สมัครเห็นไหม พระอาจารย์สมัคร ไม่ ชอบก้าเห็ดอะ จะไปฮับเตื้อเนาะ ฮับเตื้อเนาะ นั่นน่ะ ต้องฮับเตื้อ เฮากำลังอธิบายอยู่เจ้า เดี๋ยวก่อนเด้อ ไปซื้อเห็ดก่อน เจ้า ซื้อเห็ดมาละสัก 2 ขีด ขีด 25 บาท เจ้า เอา ซื้อมาสัก 2 ขีดก็จะนักแล้วเนาะ บางคนก็ล้างแล้ว บางคนก็บ่ล้างนะ เจ้า ชอบ แม่ชอบตี้มันตูมๆ เนาะ เออ ลำเนาะ เจ้า เจ้า เหมาะ มันตูมๆ เจ้า ตี้จี่ลงไปมันก็แข็งอะจ้ะ เจ้า เจ้า แม่เอาตูมๆ มา ล้างแบบ ล้างมันหมดเลย เจ้า น้ำตายเนาะ เจ้า ล้างมันไหลนะ ก็กดก๊อกล้าง ละอัน อัน ละอัน เจ้า สะอาด เจ้า แล้วก็ใส่ตะแกรงไว้ เจ้า มันต้องมียอด ยอดส้มป่อย ยอดมะขามเนาะ มี อนามัยมีไปเลอะ เดี๋ยวนี้ ยอดส้มป่อยก็มี ยอดมะขามก็มี เอ๊ะ มียอดอันนั้นน่ะ ยอดอะไรวะ ยอดกระเจี๊ยบอะ แดงน่ะ เอามาใส่แตน มันก็ส้มลำดีเนาะ จ้า เจ้า ส้มดีเนาะ ส้มเหมือนส้มป่อยอันน่ะ เจ้ามะขามนั่นน่ะ เจ้า เออ ลำเนี่ยก้อย เจ้า แล้วแก๋งมะแลงเนี่ย ลำ เจ้า ซื้อมามัดนึ่ง 10 บาทก่อนเด้อ เจ้า แล้วก็เอาตำน้ำพริก เอาพริกหนุ่มเนาะ เจ้า เอาพริกเดือยไก่เอา พริกหนุ่มกิ๋นบ่ค่อยได้ เจ้า พริกเดือยไก่สักสี่ห้าแก่น เจ้า มันจะเผ็ดน้ำมัน มันก็บ่ลำเนาะ เจ้า ก็ใส่หอมบั่ว หอมเตียมเนี่ย เจ้า อ๋อ กะปิเนี่ย จ้ะ แตงเมืองอะเนาะ ขาดน้ำบ่ได้เนาะ เจ้า ก็ตั้งหม้อเลย ตำน้ำพริกเสร็จเรียบร้อย เตรียมผักเนี่ยไว้เรียบร้อยละ แล้วก็ตั้งหม้อ ตั้งน้ำ ต้องใส่น้ำนักเด้อ น้ำมันออกใส่หมา เจ้า เอา ใส่น้ำน้อยเดียว น้ำ ตั้งน้ำเดือด เดือด เดือด แล้วก็ตักเอาพริกมาใส่ พริกมาใส่ เออ มันเดือด เดือดหน่อย เจ้า ตอนนี้เอาเห็ดกับผักเข้าใส่พร้อมกั๋นเลย เจ้า ต้มไว้จัก 15 นาที 20 นาทีเนี่ย แม่ใส่จะไคร้เป๋นหัวก่อ อ๋อ ตะไคร้ตุ๊บค่ะ ตุ๊บใส่เลยอะ เจ้า เจ้า ตุ๊บใส่เครื่องหัวนะจ๊ะ เจ้า เจ้า ตึกว่ามันสาบนะจ๊ะ เจ้า มันหอมดี จ้ะ มันหอม ก็ต้มไว้สัก 20 นาที รู้ปะ แล้วก็กิ๋น อย่างพวก อาจารย์ส้มก็เอาน้ำใส่ก็ได้ มะนาวอะ บีบใส่อะ มะนาว เอาน้ำมะขามเปียกใส่ไปก็ได้ ให้มันส้มๆ ไปหน่อย ลำเนาะ เจ้า หมดลง ได้แล้ว ง่ายเนาะ ฮะ ง่ายดี เจ้า ง่ายดี มัน ง่ายดี ใส่เครื่องอย่างนั้น ข้าวฮ้อนๆ อันนั้นเนาะ ครับ น้ำพริกก็ใส่ เดือดๆ ฮ้อนๆ หน่อยๆ แล้วก็ใส่ มันยังว่านะแม่ แก๋งน้อยมันจ้ำปอกิ๋นอะ อาจารย์สมัครลืน อาจารย์สมัครลืนน้ำลายบึก แต่นะ น้อยมันปอกิ๋นนะ นะแม่ว่าเป๋นกับกิโลนะ แม่ตี้มันกิโลนะนะ โอ้โห ไม่เก่งใจหนอเลยนะ เจ้า เจ้า ครับผม เอาละ เจ้า ไอ้พงษ์ กาดบ้านแซงนี่ปะเลอะเนาะ มาเอาซื้อเครื่องในบุญ แม่น บ้านเฮานะนักเนาะ กาดบ้านแซงปะตางปะเลอะครับ กิโล 200 ครับ กาดบ้านแซม บ้านแซมครับ เออ นัก บ้านแซม นักขนาดข้างถนนนั่นน่ะ ครับ ประกาศหน้ากาดลุงหนองนะ กาดวันแสมนะครับ วันนี้ไปกันทีเดียวอะ ถ้ามาแอ่วตางดีตางพระบาท ผมมาแวะนะครับ มีวันทั้งวันเลยนะครับผม เจ้า เนี่ย แปงครับ ครับ เห็ดเหลือง เห็ดไข่ห่าน โลละ 200 ป๋ายน้อยๆ ไข่เหลืองน่ะ ครับ มีเบ้อเร่อครับ เปิ้นเอามาตางดีมั้ง ถ้ามาก็มาแวะแอ่วกั๋นนะครับ มัน เด้อ ไอ้พงษ์เจ้า มัน ครับ ก่ำลังออกก็ว่าใด มันถึงแปง ก่ำลังออกครับ ก่ำลังออก อ๋อ เจ้า มันมีสีขาว สีขาวก็มี สีเหลืองก็มีอะครับ เจ้า สีขาวมันบ่ลำ ถ้าเป๋นสีเหลืองนี่มันลำ ไข่เหลืองลำเนาะ ครับผม ถ้าเลือกเอาเห็ดไข่เหลืองมานักๆ ครับผม ครับผม เจ้า เปิงจื้อว่าเห็ดไข่ห่านเนาะ เจ้า มันเก็ดใหญ่โลก ขาว ลุก บางคนเจ้าไข่ห่านก็มีนะ เจ้า ขันตี้ขันไปเก็บอะ เจ้า เก็บไปเล่น ไปเล่นแล้วก็ผ่าสี่ ผ่าห้าพุ้นเนาะ โอ้ ลำแต๊เนาะ เจ้า มันหวานดี เอาอู้ไปเฮาก็ลืนน้ำลายออกๆ นี่ เจ้า แถม อันสมัครก็ลืนน้ำลาย เฮาก็ลืนน้ำลายออกๆ ขยะเหรอ วันถ้ามันมานักๆ ก็ได้ซื้อแกงไปถวาย เดี๋ยวแม่น้องไปกับเจดีย์แม่ครัวให้มีอยู่ มันสักว่าถ้าออกนักละ แกงก็มันล้วนๆ เลยนะ เจ้า แกงโดยจะใหญ่ เฮาก็ต้องใส่อย่างอื่นนะ แกงเห็ด เจ้า ล้วนๆ เห็ดล้วนๆ เจ้า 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 ได้แล้ว แล้วอะ ไปอะ แล้วละ ก่ำลังอร่อย อ้ายนั่นก่อ แฟนพันธุ์แท้ สาธุ เจ้า นมัสการครับ ผมแฟนพันธุ์แท้ครับ ค่ะ ว่าใด เอามัน อันต๋ำน้ำพริกอะ เห็ดอะ โอ้ อร่อยขนาดเลย ต๋ำน้ำพริกอะ ก็ ต๋ำน้ำพริก ก็หาผักกับลวกเนี่ย ผักลวกเนี่ย โอ้ เห็ดนี่มันเปิ้งต๋ำน้ำพริก มันต้องเห็ดลงต๋ำน้ำพริกอะ เออ ต๋ำน้ำพริกอะ ลำขนาด ปะโถ เนาะ เห็ดนี่ลำ ต๋ำน้ำพริกอะ ข้าวนึ่งฮ้อนๆ แล้ว โอ้ จ้ำ เหมาะขนาดเลยครับ นมัสการครับ มันอู้เรื่องเห็ดไข่ห่าน มันจะไปต๋ำน้ำพริกได้อย่างใด ปุ้นน่ะเห็ดลง ปุ้นน่ะต๋ำน้ำพริก ก็หันมีแล้วนะ เจ้า แปงอยู่ ครับผม ถ้าต๋ำน้ำพริกก็ต้องเห็ดลมอย่างแม่บุญว่านะครับ เออเนาะ เห็ดไข่ห่านนี่ต๋ำน้ำพริก วันนี้กิ๋นเบื่อๆ นะครับ จะไปกิ๋นเน่อ น่ากะ เจ้า ไปย่างไปเลยเนาะ ครับ เห็ดลมเอาห่อตอง แล้วเอาลงไฟ ต๋ำน้ำพริกเหมาะครับ เห็ดลมบ้านๆ นั่นน่ะ เอาปิ้งไฟอะ มันเอาหน่อต้มหน่อต้มกาแฟเหมาะ เจ้า แฟนพันธุ์แท้จะไปกิ๋นนั่น เอาเห็ดไข่ห่านไปต๋ำน้ำพริกนะครับ เนี่ย เอ๊ะ ครับ เจ้า แม่ ครับผม แฟนพันธุ์แท้เนี่ยเนาะ ต้องจะมาโดนแซวรายการตุ้งยอง แซวจักกระตุก ปี้บัวบุญนั่นนะ เออ ถ้าแกเน่อ ปี้บัวบุญเน่อ จ๋าเบ้อเน่อ เออ ถ้าบ่โทรมาก็ได้ยกหื้อเลยอะ โอนหื้อเลยเนาะ เจ้า จ้ะ แกงเนื้อละ เจ้า เจ้า ไปแกงหยังต่อ บ่นาน บ่นานเนี่ยว่าพระอาจารย์สมัครจะกิ๋นต๋ำน้ำพริกไข่ห่าน พอกิ๋นแล้วต๋าเหลือกต๋า สึ่งตึกๆ เลยเนาะ โอ้ เคยต๋ำตะกักจ้ะ ไข่ห่าน ว่าวันนี้พระอาจารย์สมัครเนี่ยบ่กุมบาตรสักหน่อยนะ พระเจ้ามาสึ่งตึกๆ เนาะ เลิกนะก่อน น้ำพริกเห็ดลม แกงเห็ดไข่ห่าน แกงเห็ดไข่ห่าน จ้ะ ท่านสมัคร ท่าน ชานนท์ เจ้า มันก็ตึงลำแต๊น่ะ ลำ น่ากิ๋นคนเดียวเมื่อแลงเนี่ย นี่แกงเห็ด โอ้ย บ่เล่นๆ น่ะ แกงเห็ดเลย ใส่มาละ โอ้ แต่ครับ แม่บุญครับ เจ้า โอ้ โอ้ ไปไหนมา นี่บ่ใจ้กะครับ เอาก้อขาว เออ แม่น ลงก้อขาวตวย ขาวอะ ลืมไป ปวดข้อ เห็ดหมอนะ เฮา ลงก้อขาวใส่เจ้าหอม เฮากั๋นว่าไอ้นึกหยุดจักใดจักนึ่ง ฟังอยู่ครับ ฟังอยู่เนาะ โอ้ เป๋นว่าลักฟังว่ะ เอา ตอนนั้นน่ะหลับอยู่ ตอนเพลงนั่นน่ะหลับ แล้วก็สะดุ้งตื่นตะกี้เนี่ยก็ได้ ละ หยุดจอกใดจอกนึ่งแน่เนาะ ไปละ เปิ้นว่าเฮาลืมมันกำก้อขาว เจ้า ไอ้นึกนี่ก็หูเลิกหูเดิกเหมือนเนอะ เออ หูกั๋นนะ เนาะ กิ๋นเมืองเนี่ย อ๋อ เจ้า กิ๋นเมืองเมืองน่ะ หูเหมือนกั๋นนะ เจ้า ก้อขาวเนาะ แม่น ขาดก็บ่ได้ ลำเนี่ยเนอะ หอม หมดละ หมดละ แบ่งหื้อต้านสมัครสักสองจ๊อนเปาะ นอกนั้นเฮาจะเอา เนาะ หันก่อ เจ้า เฮ็ดแก่หานมาต๋ำน้ำพริกเด็ดขาดเด้อ ฮะ เฮ็ดแก่หานกะเหรี่ยงนี่เปิ้นเอามาต๋ำน้ำพริกมันบ่ดีนะ กิ๋นแล้วต๋าเลียกต๋าข้าง กิ๋นต๋ำน้ำพริกเฮ็ดลมมันจะลำอยู่เนาะ ไอ้บ่าวธงชัย แม่อ่อน เออ ว่าไง แสดงว่าลักฟังกั๋นอยู่ ก็บ่โทรมากั๋นนะ บ่าวพะเยา เจ้า เจ้า โอ้ เฮ็ดไข่ห่านระวังเน่อ เออ ต๋าค้าง ฮู้เรื่อง อันนี้เป๋นความฮู้ใหม่เลยจ้ะนี่ แต่แฟนมาแท้กิ๋นคนเดียวจ้ะ กิ๋นเต๊อะ เฮาต้องกิ๋นเต๊อะ บุญมาเน่อ ไม่กิ๋นจะเตื้อ อยู่หน้าไมค์ กิ๋นจะเฮ็ดลม เจ้า เฮ็ดเฟือง เฮ็ดเฟืองก็ได้หรอก เอา ฮัลโหล ปี้อยู่หน้าไมค์เน่อ หยัง หนุ่มไพบูลย์ ฮะ หนุ่มไพบูลย์ ไพบูลย์ บูลย์โทรหน้าไมค์เน่อ ไม่โทรตี้ไหน เพราะว่า โทรหน้าไมค์ 052010462 เจ้า ดังหน่อยเดียว อ๋อ ไอ้ไพบูลย์จ๊ะ ก่ำลังแยะหยังกิ๋น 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 แกงเห็ด แกงเห็ดไข่ ไข่ห่าน เห็ดก่ำลังออกนั่นน่ะ เห็ดไข่ห่าน เจ้า ไข่ห่าน ไข่เหลือง ไข่ขาว อย่างเนาะ แต่ว่า ไม่ได้ยิน เจ้า บ่ได้ยินค่ะ ต้อง ไอ้ไพบูลย์ต้องเข้ามาตางสาย 052010462 เน่อเจ้า ต๋อนนี้ 5 ทุ่มป๋ายแล้ว 5 ทุ่ม อีกแล้ว ต่อไปรายก๋านหยัง มีหยังแหม เล่าเสี้ยค่ะ ไอ้หนุ่ยมาเล่าเสี้ยเนาะ ไอ้หนุ่ยรักแซ่บไหน หนุ่ยยักกิ๋นก็ ใผจะทำกับข้าวต่อ มาเลย ครับ เจ้า เจ้า โอ้ เห็ดห่านนี่ผมบ่ได้จ๋ำเลยครับ อ๋อ ถ้าใค่ต๋าเหลือกต๋าค้างกิ๋นไปเต๊อะ ว่างได้ฟังเพลงกี้กะ เห็ดนางฟ้าเหรอครับ เห็ดนางฟ้าอยู่ไหนพ่อง เห็ดนางฟ้า ครับ นึ่งกับน้ำพริกข่า อัน เอานึ่ง นึ่งกับน้ำพริกข่านะ เอาแกงก็ได้ อ๋อ เจ้า น้ำพริกข่าน้ำลายไหลเลย น่ะ อันนึ่งกับน้ำพริกข่าน่ะ เหมาะเปิงกั๋น เออ นึ่ง หวานเนาะ ครับ เจ้า หวานเปิง กู้มัน กู้มันแต๊เลย เจ้า เห็ดนางฟ้านะ เสียงพัดลม พัดลมไม่หนุ่ย ลมไม่หนุ่ย อากาศดังอะ โอ๊ะ ไปละ มาใหม่ละ ฮัลโหล เจ้า ยกไปแฟน หัดแม่กิ๋นคนเดียวเน่อ น้ำพริกไข่ห่านเน่อ แฟนพันธุ์แท้กิ๋นคนเดียวเต๊อะ เปิ้นบอก ใส่ตู้กิ๋นด้วยเนาะ กิ๋นบ่ว่านะ อย่าไปใส่บาตรเน่อ ตุ๊เจ้าหายแซ็บหมดนี่เนาะ พริกขี้หลมมาเต๊อะอีเนาะ เห็ดไข่ห่านมาเต๊อะอีเนาะ เจ้า แบบบ้านๆ ดอกใหญ่ๆ นะ เจ้า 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 สวัสดีเจ้า ครับผม เจ้า แม่บุญ เห็ดข้าวตอกมาเดี๋ยวมันหายไป มันสูญพันธุ์ไปไหนหมด เคยได้กิ๋นบ่ครับ เห็ดข้าวตอก อ๋อ เห็ดข้าวตอกอะ ครับ มันสูญพันธุ์ไปไหนหมดครับ เออ มันหายไปเหียละ ที่จริงมันลำนะเนาะ เจ้า ดอกน้อยๆ ก่อ ครับ ครับ ดอกน้อยขาวๆ น้อยๆ น่ะ อ๋อ แต่ก่อน แกงใส่ยอดฟักแก้วก็ลำ มันออกเป๋นปูนนะ ขาวงาม ครับ แล้วมันสูญพันธุ์ไปเนาะ มันหายแซ็บไปเหียละ ครับผม ดอกขมิ้นยังมีอยู่เนาะ เห็ดขมิ้นก็ เหลืองอะนะ หันเต้าใดนะ เจ้า ครับ หมายว่ามันหื้อโดนยาฆ่าหญ้า เออ ประมาณนั้นนะครับ น้อยเนาะ มันดอกน้อยอะ เจ้า คือว่ามันเก็บยาก เขาบอกบ่ให้กิ๋นกัน นิ่ม เอากำน้อย กำน้อย ล้างก็ยาก ล้างก็แหลวไปเองอะ มันเลยสูญพันธุ์ไปครับผม ฟังจื้อมันเห็ดข้าวตอกเนี่ยเนาะ ครับ ครับ เออ เอาข้าวตอกตลอด เกย น้องเกยเก็บอยู่ อันน้อยเดียว เจ้า เอามานะ เอามาห่อนึ่งอะ ลำ จ้า เจ้า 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 จบแล้วเนาะ โอเคเนาะ เจ้า ฟังเรื่องหยังก็น่าขยากตา แล้วก็ขยาก วันนี้แม่ละไหมแก๋งเมืองเมืองนะ เออ หยัง แก๋งข้าวสาลีใส่ยอดบัวฟัก โอ้ มันลำกว่า กว่านี้ มันก็แก๋งกั๋นเนาะ เจ้า เมืองกะเมืองหวายเนาะ ตักกิ๋นข้าวสาลีนะจ๊ะ ว่าอันนี้อะ ตักกิ๋น เขาก็กิ๋น ฮีบกิ๋นอันข้าวสาลี เจ้า ใส่มา เจ้า เจ้า สวัสดีเจ้า เข้ามาในหมู่ ได้ยินนะ เปิ้นบ่อู้อะ โอ้ อย่างนั้น แม่น้องไหมใจ้ก่อเจ้า อ๋อ แม่นเจ้า จากไหนเจ้า จากนาแม่ โอ้ แม่ โอ้ ใก้ๆ โทรศัพท์เน่อ แม่ แม่โทรจากไหน ฮัลโหล เจ้า พูดดังๆ หน่อย น้องไหมแม่นก่อเจ้า เจ้า แม่นฮะ เจ้า เจ้า เดี๋ยวก่อน อันนี้จากไหนนี่ ท่านรัช ถ้าจะหื้อต้านสมัครถามมันบ่ตันได้กิ๋น เจ้า สวัสดีเจ้า สวัสดีครับผม เจ้า แก๋งข้าวสาลี เส้นหยวกกับฟักลำเน่อ อ๋อ นี่ทักนะ ฟักข้าวสาลี แก๋งหยวกกับฟัก อันนี้ แหม เนาะ แก๋งแม่แลงนี่ ว่ามันตึงเมืองแต๊ เมืองว่า กิ๋นฮ้อนว่าลำไหม เจ้า เจ้า บ่ได้กิ๋นเมินเลยเจ้า พอดีก็ข้าวสาลีเนี่ย ก็ข้าวสาลีปลูกหลังบ้านนะแม่ พอดีสีเหลืองนะคะ สีขาว สีขาว เออ มาฝานฝานนั่นน่ะ บ่ปอใหญ่ หนุ่ย เอ้ย หนุ่ย เจ้า สวัสดีเจ้า แม่ตะกี้อะ สวัสดีเจ้า ต้านสมัครถามเหรอ เจ้า แม่อยู่ไหน ฮัลโหล แม่อยู่ไหน แม่ชื่อหยัง เออ นี่มันกินข้าวกะหา แม่ได้ยินก่อ เปิ้นวางสายไปแล้ว คุณผู้ฟังตี้โทรมานะเจ้า ฟังจากโทรศัพท์นะเจ้า สวัสดีครับ เจ้า ไอ้นึ่ง แก๋งข้าวสาลีใส่ยอดบ่าฟักเหมาะดีนะครับ จ้ะ ยอดสาลีเป็นยังไง ข้าวสาลี ข้าวสาลีเปิ้นปาดใส่แก๋งยอดบ่าฟักอะ เออนะ เหมาะดี ยอดสาลี ข้าวสาลี ข้าวโพดนะกะ ข้าวสาลี ข้าวสาลี ข้าวสาลีสีขาว ปาดใส่แก๋งยอดบ่าฟัก หวานดีเนาะ ครับ มันลำดี หวานดีครับ เอา เจ้า พอดีมัน แม่เอาปลูกตี้หลังบ้านเนี่ยกะ สัก 20 ต้นนะกะ อ๋อ โอ้ ได้จะนักกะ เจ้า ฟักสองฟักก็พอแก๋งไปเลย ครับ เจ้า เอามีดปาด ปาด มีดปาดเหีย ครับ ตี้มัน มันออก ดีครับ มันออกหน่วยมาหื้อกิ๋นก็ได้กิ๋นแต๊น่ะเนาะ ครับ หน้านี้มันหน้าฝน ปาดปาดแล้วก็หว่าน หว่านใส่ก้าเนาะ ใจ้เลย ใส่แก๋งยอดบ่าฟักนะกะ เอาใส่หม้อแกง ใส่หม้อแกง ก็เรียกว่าหว่านแบ่งอ่ะ นี่ ใส่หว่านจะได้มันหวาน หวาน บ่ใจ้หว่าน โอ้ จ๊ะครับ หวาน มันก็บอกว่าอะไร หวานข้าวโพดอะ หัวท่านสมบัติ ฮัลโหล โทรจากไหน นมัสการครับ ผมแฟนพันธุ์แท้ครับ กิ๋น ว่าไง กิ๋นเห็ด ไปหา อันนี้ก็ อันนี้เนาะ ยอดข้าวโพดเนี่ย อ่อนๆ น่ะ กิ๋นกับอันรวมผักอะ เอาผักอื่นๆ ใส่ไป เหมาะขนาด อย่างแก๋งโฮะนี่ เหมาะขนาดเลยครับ นมัสการครับ เจ้า แม่สมก่อ ฮัลโหล แม่ เจ้า แม่สมก่อเจ้า แม่ชื่อหยัง ฮัลโหลเจ้า ฮัลโหล แม่ เจ้า เอาไมค์มาใก้ๆ หน่อย เจ้า แม่ แม่สมก่อ เจ้า มันบ่ได้ยินเลย แม่อู้ใก้ๆ โทรศัพท์เน่อ ได้ยินแต่เจ้า เจ้า ได้ยินแต่เจ้า เจ้า ปอถามว่าแม่อยู่ไหน แล้วก็วางไป อะหยังซอกแซกซอกแซกเด้ เออ เดี๋ยวน้องจะวางของแม่แป๊บนึ่ง เจ้า เจ้า วางไปเลย เจ้า สวัสดีเจ้า สวัสดีเจ้า นมัสการเจ้า เจ้า สาธุ ว่าบ่ได้ยินตี้น้องหมาย จ๊ะ ปี้บัวบานนั่นแหละ ก็ว่า บ่ได้ยินน่ะปี้อะ เออ อ๋อ แต่ โอ้ เป๋นจะไดอะค่ะ เจ้า ปี้บัวบานน่ะ น้องหมาย เออ เออ ก็ว่าอันทัน เอ๊ะ ฟังรายการอยู่ แต่ว่ามันม่วนดีเลยโทรมาแจมบ่ได้เจ้า แม่ แม่หยัง บัวบุญ แม่บัวบุญ แม่ ทรายหลวง สันทรายหลวงเนาะ เจ้า เนี่ยก็เลย เนี่ย ชอบแซวน้องใหม่รายการทุ่งยอง บอกว่าเป๋นแฟนพันธุ์แท้ ถ้าบ่โทรมาวันนี้นะ เดี๋ยวยกหื้อเป๋นแฟนพันธุ์แท้ ต้องขอบคุณนะเจ้า ปี้บัวบุญนะเจ้า สันทรายหลวงนะเจ้า ก็แสดงว่าเปิ้นฟังแต๊ๆ เลย หันเสาอากาศหื้อถูกทิศทางนะเจ้า ก็จะได้ยินชัดเจนเนาะ ปกติแล้วจะชัดเจนตางสันทราย สันทรายดอยสะเก็ด วันนี้ดอยสะเก็ดนักนะเจ้า ไอ้บ่าวธงชัย แม่ออนก็มาแล้วนะเจ้า วันนี้จะขาดปี้พรจากป่าเส้านะเจ้า ไอ้พงษ์ป่าซางก็มาแล้วเนาะ ขาดปี้สาวต้นเปา ต้นเปา ปี้สาวอารีนะเจ้า ช่วงต่อไปเป๋นช่วงเล่าเจี้ยนะเจ้า มาใผเล่าเจี้ยเก่งๆ มาเลย มาเลยนะเจ้า เล่าเจี้ยเก่งๆ แม่สม ศพแม่ข่านะเจ้า อันนี้เจี้ยเปิ้นก็สุดยอดเหมือนกั๋นเนาะ หรือว่าแม่ห้วยลานนะเจ้า เดี๋ยวนะเจ้า หมายเลขโทรศัพท์ตี้คุณผู้ฟังจะโทรเข้ามาได้นะเจ้า 052 010 462 นะเจ้า ท่านสมัครเริ่มก่อนก็ได้เนาะ ใค่หัวอย่างบ่าเดี่ยวนี้ สองคนนี่ใค่หัว เข้าไปในห้องออกมา เอาเกือบมันเหมือนกั๋น ก็เลย เออ นั่น สีเดียวกั๋น เออ นั่น ก็เลยใส่ ก็ต้องจ๋ำเป๋นใส่มา มันสีเหมือนกั๋นนะ เออ แต่มันกิ่งน้อยกว่า เออ กิ่งน้อยกว่า บ่ฮู้ โดน โดนลักเกิบบ่ปอเลยในงานศพนะ จะมาปัดเกิบกั๋นเหรอวะ หน้าต๋ามันเกิบมันก็คล้ายกั๋น แต่ว่ามันคู่เล็กคู่ใหญ่กว่ากั๋นอะ คนละข้าง หมื่นกับหมื่น ขั้นใดถ้าเป๋นหินอ่อน ตับเต็บ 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 สองต๋น ก็ยังเป็ดน้อยหัดเดิน เอา นึกว่าใช่เรื่องจริง หรือว่าเรื่องจริงเดี๋ยวนี้ เรื่องจริงอะ แล้วอีกอันนึ่ง มันตั๋วใหญ่แล้ว แต่ว่ามันใส่เกิบเด็ก ป.1 ป.2 ป.3 ใส่ไปถูไปมันอันน้อยเนาะ เกิบคู่น้อย ใหญ่นะไอ้หนุ่ย โทรมาไข้หัว แล้วก็เก้งก้าง เก้งก้าง ไข้หัวก่อน มันเป๋นไปได้อย่างใด มัน เพราะวัดนี้เปิ้นใส่รองเท้าเหมือนกั๋นหมดเหรอ สีเหลือง เกิบกีบสีเหลืองนั่นน่ะ มันใส่เหมือนกั๋นหมด มันผิดไซส์กั๋นบ่ได้ คนละขนาด สาธุ นมัสการครับ ผมแฟนพันธุ์แท้ครับ ทางเหนือเขาเรียกว่าเกือกครับ ไม่ใช่เกิบ เกิบ เกิบตังอันไปงานศพเนี่ยมันตึงอย่างนี้ครับ มันตึงอันนั้น ศูนย์อัน ศูนย์อันกั๋น ก็ปัดไปเรื่อยอะครับ นมัสการครับ สาธุ ทางเหนือเขาเรียกว่าแคปเจ้า เกิบนี่ใส่แต่แคป เจ้า ครับ ฟังเตี้ยนะครับ เจ้า เดี๋ยวเล่าแจ้วฟังนะครับ เอาเลย โอ้ ม่วนนะ ปีใหม่ ปีใหม่เตรียมไว้เน่อ เสียงว่า 200 เน่อ ยังตันได้เล่า นะครับ ไข้หัว นะครับ ฟังนะครับ เตี้ยนะครับ เป๋นเตี้ยตลก ตลก ตลก คิกก๊อกเนี่ยครับ เนาะ เจ้า เล่น ได้จ้า ไปครับ ครับ มีพระอินทร์นะครับ มันมีสองคนนี้คือเจื้อกั๋นนะครับ ตวยกั๋น ลองเจื้อกั๋น แล้วคนไหนบ่เจื้อกั๋นนี่ ก็โดนปรับคน 200 200 นะครับ แต่นี่อันพระอินทร์มันก็มาตัดสินว่า ถ้าคนไหนบ่เจื้อคนเจ้า 200 นะครับ ก็เลยก็คนตี้นึ่งก็อู้ไปว่า โอ้ เจียงใหม่นี่ ในเวียงนี่เป๋นของเฮาหมด ตี้ลอย เขาจะเจื้อบ่เจื้อกั๋น ถ้าบ่เจื้อก็เจ้า 200 เจื้อก่อ มันก็ถามเปื้อนว่าเจื้อก่อ มันก็ว่าเจื้อ ถ้าเจื้อมันเจ้า 200 มันต้องเจื้อไว้ก่อนนะเนาะ เนาะ ปีใหม่เนาะ เจ้า เนี่ย เราก็เจ้าเก่งเลย แล้วคนตี้สองนะครับ คนตี้สองว่า อ้าว ผมนี่นายเหรอ อู้แบบจาวบ้านดีกว่าเนาะ จริงฮาแน่ แล้วอู้ง่ายๆ มานะครับ ตี้ออกอากาศนะเนาะ เจ้า แล้วก็ว่า โอ้ หาละก่อน ต๋ำบลนี้นะ ต๋ำบลนี้นะ ต้องเป๋นฮาตังนั้นนะ บ่ใค่ บ่ต้องเป๋นฮาตังนั้นนะ แบบว่าไฮ่นาป่าต๊างวัวควายหยังกระจ่างนะ เป๋นฮาตังนั้นเลยเหรอ เขาจะเจื้อก้อยอะ มันก็ว่าเจื้อ เจื้อ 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 ถ้าเจื้อหมดเจ้า 200 นะครับ เนาะ ปีใหม่เนาะ และคนตี้สาม อันโดยฟังอันโดยเน่อ ฟังอันโดยเน่อ คนตี้สามนะครับ มันมีกำของมันก็อู้ว่า เอาละ สูเขา ก่อนตี้ป้อฮาจะต๋ายนะ ป้อฮาต๋ายว่า เฮ้ย เขาคนสองคนเนี่ย หื้อฮาคน 200 เขาจะเจื้อบ่เจื้อ มันก็ว่าบ่เจื้อ มันก็เสี้ยง 200 เจื้อก็เสี้ยง 200 นะครับ ครับ มีเต้าอี้ครับ ปีใหม่ครับ แล้วตกลงไม่เจื้อกั๋นนะ ฮะ ถ้ามันเจื้อมันก็เจื้อ 100 นะครับ ถ้ามันบ่เจื้อมันก็เจื้อ 100 อะครับ สุดท้ายว่าคนนี้มันฉลาดเหลือเปื้อน คนตี้ต๋ามนั้นเนาะ เป๋นคนฉลาด ป้อมันสั่งไว้เนาะ ครับ ป้อมันสั่งไว้ เออ ป้อมันสั่งไว้ ป้อมันสั่งไว้ เออ เป๋นนั้น ก่อนป้อจะต๋ายนี่ ก่อนตี้ป้อหาจะต๋ายนี่ ป้อเอาตังค์หื้อเขาสองคน เอาตังค์หาคน 200 เลย เขาเจื้อ เจื้อ บ่เจื้อ มันก็เสี้ยง 200 อะ เจื้อก็เสี้ยง 200 อะครับ เออ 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 ถ้าปี้ใหม่ ถ้าใผบ่เจื้อ ปี้ใหม่ก็หมาก 200 200 ครับ ขอบคุณครับ ขอบคุณครับ ไปเอาตี้อันท่านรัชนนท์ด้วย ครับ เจ้า อันนี้จากน้องบัว น้องบัวดอยสะเก็ดนะเจ้า บ่ใจ้ธรรมดาเน่อ ตัวแทนดอยสะเก็ดมาแล้วเจ้า วันนี้ดอยสะเก็ดเป๋นแชมป์เน่อ วันนี้นะ มา อันต่อไป เชิญเลยเจ้า ครับผม เจ้า อ้อ เสี้ยงไปแล้วเหรอ จะเป๋นอะกะ ครับ ผมก็มี โอ้ เสี้ยงรถสี่ล้อแดงเนาะ เจ้า มาละ คู่นี้ สี่ล้อแดงมาละ สี่ล้อแดง ตั๋วเมียเนาะ ก็ไปด้วยกั๋นเนาะ ออกรถแจ้งไปด้วยกั๋นแล้วเนาะ เมียนั่งหน้าห้องโดยสารเนี่ย ไป พี่ไปไหนครับ อ้ายไปไหนครับ เนี่ย แฟนผมคนขับเนาะ เมียนั่งหน้า เอิ้นคนโดยสารขึ้นรถ ย่ามเนาะ วันนึ่งเปิ้นเหมาไปงานธรรมะเอกอะ ก็เหมาไปวันค่ำอะ เต็ม อันสมัยตัวเฮ้ย ธรรมะ เปิ้นเหมาไปเต็มรถนะกะ วันค่ำอะ เต็มรถอะ อันคราวนี้งานบ่เลิกเนาะ วันค่ำอะ แล้วคนมันนักเนี่ย ลึกตักลากแตกเนาะ แล้วก่ำลังคนเปิ้นเหมารถเรียบร้อยนะ เมียได้ลืมคิงอะ ก็ปิ๊ก เปิ้นเหมารถเต็มรถเนาะ เมียนั่งหน้า แล้วมันได้ย่ามปากเนาะ อ้าว ข้าหลวงเน่อ ขึ้นเลยเน่อเจ้า รถจะออกแล้วเจ้า แต่ข้าหลวงข้าเมียขึ้นเลยเจ้าเนาะ โอ้ ผัวว่าก็เปิ้นเหมาแล้วไปฮ้องอย่างก็ หมูคิง ลืมไง ไป ธรรมสัญจรนะ ธรรมสัญจรปิ๊กมา โอ้ อ่ะ ข้าหลวงครับ รถได้ขึ้นเลยนะเจ้าเหรอ โอ้ ผัวว่าก็เปิ้นเหมาแล้วไปฮ้องอย่างก็ ผมมันย่ามเหมือน ลืมคิงไปหน่อยเนาะ ลืมคิง ย่าม เต็มรถอะ เปิ้นเหมาวันค่ำอะ เหมา ย่ามมึงนั่งหน้ารถฮ้องอะ อ้าว ข้าหลวง ข้าเมียขึ้นรถนะเจ้า ครับ มี เจ้า เรื่องเดียว เอา สิ้นก่อน โยมก็มาถวายลำไย ต้องเปิ้นถุงใหญ่บ่ กิ๋นพอจะ เจ้าเป๋นขางขึ้น รอพระอาจารย์ธวัฒน์ก็อันฉันแล้วก็เสียงหายแซบอะ ตุ๊เจ้าเป๋นขาง ตุ๊เจ้าเป๋นขางกั๋นแล้ว เกิ่งวัด แล้วก็เอาน้ำมะนาว เอาน้ำโอวัลติน เอาน้ำร้อน มาลวกคอก็พอดีขึ้นหน่อย มันหวานเนี่ย ซ้อมเทศน์ ซ้อมสวด ซ้อมขึ้นกราบ โห ดีเลย ดีอย่างเนาะ จะโต้ษลำไยดีหรือว่าจะโต้ษ โต้ษคนกิ๋นก่ะ หรือจะโต้ษโยมถวายดีก็ไม่ดีเนาะ เออ คนถวายเปิ้นก็ถวายดีเหรอ คนกิ๋นน่ะ คนกิ๋น เอ้ย อาจารย์ว่าจะเข้ามาเนาะ แต่โทรไลน์ไปไม่รับ คงจำวัดพักผ่อนแล้วเนาะ วันเสาร์สอนนักเฮียนก่ะ พูกก่ะ แล้วก็ก่ำลังจะไปปิ๊กวัดอะ ลืมร่มอะ ร่มห้อยไว้ศาลาวัดอะ ข้างไป ลืมหั้นลืมนี่ตลอดเนาะ แล้วก็ลืมผ้าเช็ดหน้าก่ะ น้องแคน น้องแคนเนี่ยลืมตั๋วปี้น้อย แต่ลืมตี้อันเกือบจะไข้โขดเหมือนกั๋น แต่ว่านี่ลืมอย่างฮู้ก่อ แต่ว่าสวดมนต์ทำวัตรเสร็จบอก พระอาจารย์สมัคร กุญแจอยู่ที่ผมนะ อาจารย์ไปปิดหน้าต่าง ปิดเสร็จลวดขังเฮาอะ ไว้ในโบสถ์อะ แต่ว่าเกือบบ่ได้ออกมา ฟังเทศน์อะเนาะ ก็ปิดไฟลงก่อนทึกมา ได้ยินเสียงประตู๋ละขล่ม อาจารย์สมัครเฮ้เล่นเฮาเนาะ เป๋นว่าลืมเฮาแต๊ ขังเฮาไว้ในโบสถ์ เออ ก็ออกมาจะได้บ่ฮู้น่ะ เห็นเดินเตียวมาหน้า นี่ประตู๋หน้ามันเป๋นกลอนนะกะ ได้ออกประตู๋หน้า ถอดสลักเอา ล็อกประตู๋แท็บเรียบร้อย เฮายังอยู่ในห้องกั๋นอยู่ ปิดประตู๋ขังเฮาอะ ลืมแต๊ลืมหา ใช่ อันเณรน้อยจะล็อก เณรออฟอะ พระอาจารย์สมัครเนี่ยครับ เป๋นคนอันล็อกอะ เฮากำลังอันเดินไปปิดสวิตช์ไฟไง ได้ยินเสียงละคลัก นึกว่าแกแกล้งปิดเล่น เป๋นว่าปิดแต๊ละเตียวไปหายแซบ เดินลงไปศาลาลุ่มเลย เอิ้นจะไทยก็บ่ได้ยินเนาะ บ่ได้ยิน โอ้ ยังได้นะ ลืมกั๋นแต๊ ลืมกั๋นว่าสวดมนต์ตวยกั๋นอยู่แต๊ๆ แล้วก็ลืม ไปศาลาเสร็จก็ลืมจ้องหั้น ลืมเกิบหั้น ย้อนลำไยอะ ลืมหยังก็ลืมได้เต๊อะ ลืมหมู่เดียวกั๋นนี่หว่า ก็โทรศัพท์หาก็ได้เหรอ จะเที่ยงคืนแล้ว ช่วงอะหยังอ้อ อะหยังอ้อ อ๋อ เจ้ามีสองอัน สองเรื่อง อะหยังอ้อมาเน่อ ไอ้นึกเน่อ อะหยังอ้อ ยามไปเท่าไร่นา ยามมาเท่าก้อนก้นเส้า อะหยังอ้อ ยามไปเท่าไร่นา ยามมาเท่าก้นเส้า ฟังแล้วแค่งง ขอคำเต๊อะ อันไหนอาจารย์ ของใจ๊อะ ยามไปเต้าไฮ่นา ยามมาเต้าก้อนเส้า เป๋นของใจ๊ เป๋นของทำมาหากิ๋น เออ เป๋นของใจ๊ เป๋นเครื่องมือทำมาหากิ๋น ไปเต้าไร่นา ยามมาเต้าก้อนเส้า แห ถูกต้อง อ๋อ ขาไปนี่เปิ้นจะอันคลี่บานๆ ก่อนนี่เนาะ หว่านไปเป๋นเต้าผืนนาเนาะ เจ้า ขาปิ๊กนี่คือหงวด หงวด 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 เป๋นก้อนปิ๊กอะเนาะ อ๋อ ไก่แม่ลาย ตายกายร้าน ตายกลางร้าน คนตึงบ้านปาดกิ๋นบ่หมด ไก่แม่ลาย ไก่แม่ลาย ตายกลางร้าน ตายกลางร้าน คนตึงบ้านกิ๋นบ่หมด อ้าว ไก่แม่ลายต๋ายกลางร้าน คนตึงบ้านปาดกิ๋นบ่หมด โอ้ นี่ใค่งงตวยนะ ทำไมต้องเป๋นไก่แม่ลาย เอาอีกเพลง ต้านรัชนนท์อู้ใก้หน่อย เอาเพลง ไก่แม่ลาย ไก่แม่ลายต๋ายกลางร้าน คนตึงบ้านปาดกิ๋นบ่หมด คนตึงบ้านปาดกิ๋นบ่หมด เป๋นของใจ๊ เครื่องมือ เครื่องใช้ เครื่องครัว อ่ะ เอามา เป๋นเครื่องครัว บ้านน้าไหมก็มี เหรอ อยู่ในครัว ไก่แม่ลาย คุณผู้ฟังสามารถตอบมาได้นะเจ้า 052 010 462 เจ้า ไก่ตัวนี้ต้มกิ๋นไม่ได้นะ มันคล้ายๆ ไก่นั่นแหละ สีมันก็คล้ายๆ ไก่น่ะ มันอยู่ในห้องครัว มันจะใช้ตอน ใช้ตอน เขียง เขียงก่อ ยัง ใช้ตอน หม้อแก๋ง หม้อแก๋ง กระทะ ใช้ตอน มีดของน้าไหมมันเขี้ยวว่องอะ เขี้ยวว่าว หรือว่ามันบ่เข้า มันฟัน คน เดี๋ยว ตี้ฝนมีดนะ อ้าว สวัสดีครับ เจ้า อ้าย ถ้าจะบ่หันฝนมีดนะ ถูกต้อง 100% ถูกต้อง ไก่แม่ลาย คุณวิสมัยว่าบ่หันฝนมีด ใค่จะแม่น แม่นแล้ว ครับ เจ้า อ้ายนึกมีก่อ อ้ายนึก นะครับ ได้ ได้ ขอถามจุดๆ สักข้อนะครับ จุดก็ได้อยู่ สองสามข้อก็ได้ ครับ เปิ้นว่าถ้วยแตกแล้ว เอามาเตาะต่อขัน ตี้ไหนจามันจะหาย จุดจุดจุด ตอมสองกำ ถ้วยแตกแล้ว เอามาเตาะต่อขัน ตี้ไหนจามันจะหาย จุดจุดจุด ตอมสองกำ ต่อ หนุ่ยส ช่วยกันติดต่อ จะหาย จะหายหยัง จะหายแซบ ถ้วยแตกแล้ว เอามาเตาะต่อขัน ตี้ไหนจามันจะหาย จุดจุดจุด หายต่อได้ บ่ใจ้ เอาแก้วไปขาย ครับ เอาแก้วไปขาย บ่ใจ้เลย เอาแก้วไป บ่ใจ้ บ่ใจ้ ทำกำแพง บ่ใจ้แก้ว ถ้วยแตกแล้ว เอามาเตาะต่อขัน ตี้ไหนจามันจะหาย จุดจุดจุด ตอมสองกำตอนเนาะ ขายของเก่า บ่ใจ้เลย บอกไปก็ได้อ้อ ตอเต่ากับรอเรือ ตอเต่าเรือ ตอเต่ากับรอเรือ ตุ๊ลุง บ่ใจ้เลย จะขายตุ๊ลุงอ่ะ บ่ใจ้ บ่ใจ้ ตุ๊ก ตุ๊กแต๊ตุ๊กว่า บ่ใจ้ ตะตึงนง ใจ้ ต่อไปใหญ่อ่ะ เฮากำลังกึ๊ด ท่านสมัครก็แทรกมาตลอด มันยากเฮาใก้หัว ตึงบ่เหมือนเก่า บ่ใจ้ครับ ถ้วยแตกแล้วเอามาเตาะต่อกั๋น ตี้ไหนจ๊ามันจะหาย จุด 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 จะหายแตกร้าว จะหายแตกร้าว ถูกแล้วครับ ตกโต จะหายแตกร้าว จะหายแตกร้าว จะหาย นึกว่าตกโต จะหายแตกร้าว หมายความว่า ถ้วยแตกแล้วเอามาเตาะต่อกั๋น ตี้ไหนจ๊ามันจะหายแตกร้าว จะหาย หอหีบ อายอ หายก่อ ครับ จะหายแตกร้าว อ๋อ ต๋อนแรกฟังเป๋นจะขาย จะหายแตกร้าว อันนี้เป๋นกำสุภาษิตเนาะ ครับ ก็เหมือนกับว่า ก็คือว่า แก้วมันแตกไปละ ต่อหื้อเอามาต่อกั๋นอย่างใดเนี่ย มันก็จะ บ่ได้ ถ้วยแก้วแตก ก็คือประมาณว่า เนี่ย อย่างหื้อกึ๊ดหื้อดีก่อนเนี่ยเนาะ ครับ ถ้ามันได้ลุได้แหลวไปแล้ว มันจึงจะปิ๊กมาต่ออย่างเก่าเนี่ย มันก็ตึงบ่เหมือนเดิม บ่ได้ เออ มันก็ตึงบ่เหมือนเดิม มีฮอยอยู่ แต่เห็นในคลิปมันมีน้ำยาเอามากรีดแล้วก็มันติดกั๋น แต่มันก็ยังมีฮอยอยู่นะครับ มันก็คือมันเกิดการสูญเสียไปละ แก้วที่มัน ครับ ร้าวเนาะ มันร้าวแบบในใจ๋เฮาเนี่ย ร้าวในใจ๋เฮาเนี่ยก็อย่างนั้นเนาะ เหมือนอย่างกำอู้คนเฮาเนาะ ก็ต้อง ครับ กึ๊ดก่อนตี้จะอู้ ต่อ ครับ หื้อเฮาขอโต้ษขอโพยคืนดีกั๋นอย่างใดครับ มันเกิดแผลไปละ มันเกิดฮอยไปละ มันเกิดแผลในใจ๋อะ เพราะฉะนั้นเฮาจะต้องพิจารณาให้ดีก่อน บ่ใจ้ว่า ครับ อู้ออกไปแล้ว ก่อนเฮาจะอู้อย่างนี้เนาะ เออ บ่ใจ้ว่าอู้ออกไปแล้ว แล้วก็มาขอโต้ษขอโพยเนาะ อันนั้นบ่ได้ มันบ่หาย ครับ เนาะ เหมือนถ้วยตี้มันแตกไปละ เอามาต่อด้วย ครับ มันก็ตึง มันตึงมีฮอยเนาะ บ่ได้ ถึงได้มันยังมีฮอยอยู่ ถึงเอาไปหลอมใหม่ หลอมใหม่ ก็ยังมีฮอย ปี้กั๋นนะครับ สาธุ เจริญพร ถ้วยแตกแล้วเอามาแตะต่อกั๋น ตี้ไหนจ๊ามันจะหายแตกร้าว เจ้า สวัสดีเจ้า ครับ วันนี้หนองบัวมาแฮงกั๋นนะ วันนี้โทรเจื้อ เอ้า วันนี้ปี้ไหม เจ้า ปี้ไหมฟังกั๋น อะ อย่างน้อยเน่อ ปี้ไหมเน่อ จำไปหัวคิกคิกคิก ลงหัวเราะนะครับ อาจ๋ารย์ หัวเราะคิกคิกคิก จำมาน้ำต๋าย้อยปิ๊ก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  ไอ้หยังอ้อง แหม ก็ เออ ปี้ไหมเก่ง เก่ง ถูกครับ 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 เอาเน่อ เอาดีแล้วเน่อ ขอบคุณทุกคนนะครับ เจ้า สาธุ กำไปใค่หัวคิกคิก นี่เนาะ อ๋อ เสียงโซ่กับนี่มันหน่อดังคิกคิกคิก มันกระทบกั๋น กองขว้างลงน้ำแล้วมันเปียกขึ้นมา น้ำต๋ากั๋นย้อยเนาะ ถูกต้อง อาจ๋ารย์สมัคร อาจ๋ารย์สมัคร หา อาจ๋ารย์สมัครหา สองหูว้อง ท้องลากดิน สองหูว้อง ท้องลากดิน สองหูเป๋นว้อง ต๊องลากดิน ตี้เฮาเจียะกั๋นเรื่องเกิบ เกิบหาย เกิบสวมผิดข้าง เกิบ แต่ว่ามันเป๋นอีกแบบนึ่ง สมัยยังไม่มีโรงงานเกิบ เขาต้องทำจะใด สมัยยังไม่มีโรงงานเกิบนะ เจ้า ครับผม เจ้า ก๊อบแก๊บ ก๊อบแก๊บ ก๊อบแก๊บนี่เป๋นถุงก็ว่าเป๋นอะหยัง ก๊อบเกี้ย สองหูว้อง ท้องลากดิน เจ๊แต๊ะ ใก้ละ ใก้ละ เกือบแตกอะ เออ แม่นละ แม่นละ มันเป๋นเกือกไม้อะ รองเท้าไม้อะ หรือเกี้ย เกือกเกี้ย เกี้ย เกี้ยหรือรองเท้าแตะ เกี้ย เกี้ย เกี้ยญี่ปุ่นน่ะกะ เกี้ยญี่ปุ่น เกี้ย เกี้ย แม่น โอ้ สมัยก่อนใผได้ใส่อันดีเนาะ ครับ สมัยก่อนมีโล่นแล้วล่ะ โอ้ น้องยังตันได้ใส่เลย เป๋นละอ่อนนะ คู่น้อยเดียวอะ ก็ถือว่าจบแล้วเนาะ จบแล้ว ฮะ ไอ้หนุ่ยจ้า ไอ้หนุ่ยมีก่อ ไอ้หนุ่ยจ้า ไอ้หนุ่ยมีได้เนาะ ใจ๊วันค่ำ ค่ำมาจ้วงเข้าจ๊อก ใจ๊วัน ใจ๊วันค่ำ ค่ำมาจ้วงเข้าจ๊อก ไม้กวาด ไม้กวาด สลาด ถูกต้องเนาะ ถูกต้อง หมดสร้อยร้อย อยู่ในมือนาง หมดสร้อยร้อย อยู่ในมือนาง แม่นเหรอ แม่นก่อ ท่านรัชนนท์ หมดสร้อยร้อย แม่นละ หมดสร้อยร้อย อยู่ในมือนาง หมดสร้อยร้อย วงเล็บเปิด หมดจด วงเล็บปิด อยู่ในมือนาง แหวน ที่พี่หนุ่ยถามไปตะกี้ ไม้ ฮะ เอาเข้าจ๊อกเดียวกั๋นนะ อยู่จ๊อกเดียวกั๋นนั่นแหละ อยู่จ๊อก อยู่แจ่งเดียวกั๋นนะ เอากวาดไปมันก็หมดไปเนาะ เจ้า แม่นละ ไม้กวาด น้ำกวาดก็หมด 5 นาทีเนาะ สักสองสามคำถาม เออ ไปตั้งนาฬิกาไว้อยู่ ก๊อกงอกเต้าหัวนกเขา เผาตึงวันบ่เสี้ยง ก๊อกงอกเต้าหัวนกเขา เผาตึงวันก็ตึงบ่เสี้ยง อะหยังอ้อ ก๊อกงอกเต้าหัวนกเขา เผาตึงวันบ่เสี้ยง เผาตึงวันบ่เสี้ยงกะ บ่เสี้ยง เผาตึงวันบ่เสี้ยง เผาอย่างใดก็มีอย่างเก่าอะ อะหยังฮะ มีคำตอบเจ้า อะหยังอ้อ สวัสดีครับ อะหยังอ้อ บูจาแม่นครับท่าน ฮะ อะหยังก่อ บูจา ปูจา บู บูยา อันนั้นบูจา ก้องบูจา อ๋อ ก้องบูยา ครับ ก้องตี้เปิ้นสูบบุหรี่อะ ก็คือ ครับ ไปเนี่ยเนาะ ครับ แม่นก่อครับ แม่น แม่น ก็คืออันเดียวกั๋น เพราะว่าหมูยางอกเนี่ยเนาะ หมูยางอก ครับ ก้องบูยา หมูยางอกนะครับ หมูยางอกก้องบูยา แม่น แม่น มันก๊อกงอกอย่างหัวนกเขาเนี่ย แม่นอะ อันมอก ครับ ถูกต้อง เนี่ย เป๋นคำตอบตี้ถูกต้อง ก็คือก้องบูยา แต่ละตี้ฮ้องบ่เหมือนกั๋นเนาะ เออ แหมสักหนึ่งคำถามสุดท้าย แหมสักหนึ่งคำถามสุดท้ายเจ้า อะหยังอ้อ บ่มีหัว บ่มีหาง มีก้าตรงก๋างไว้กาบเหยื่อ อ๋อ บ่มีหัว บ่มีหาง มีก้าตรงก๋างเอาไว้กาบเหยื่อ มีหัว บ่มีหาง มันเป๋นของใจ๊ก่อ เป๋นของใจ๊ เป๋นของใจ๊ เอ๊ะ อะหยังฮะ มีตรงก๋างเอาไว้กาบเหยื่อ ป๋นเครื่องมือเยียะกิ๋น สาธุ สาธุ ครับผม อะหยังอ้อ โป้ขี้เยียะ ฮะ โป้ขี้เยียะ โป้ขี้เยียะบ่ใจ้เตื้อ หม้อแก๋ง หม้อแก๋ง หม้อแก๋งก็ยังบ่ใจ้เตื้อ หม้อแก๋ง กระทะ กระทะก็ยังบ่ใจ้เตื้อ หม้อนึ่ง ยัง ต้องดังไฟ มันเอาไว้ตังก๋าง เวลาเฮาเยียะกับข้าวต้องดังไฟ ตองโล ยังบ่ใจ้เตื้อ ปันเส้า มันจะเป๋น ไอ้ตี้เปิ้นเอาไว้อัน กับป๋า เกี่ยวกับป๋าเลยนี่ เยียะกิ๋นกับแก๋งป๋า แก๋งอย่างนี้นะ แต่ก่อนตี้จะต้มนี่นะ อังไฟอะ เปิ้นเอาไว้อังไฟอะ บูชาไฟ ไปบูชาอย่างไฟปู๊นเนาะ เฉลยเนาะ ไม้ตาหีบอะ ไม้หนีบป๋า ไม้หนีบป๋าย่างอะ บ่มีหัว บ่มีหาง มีก้าตรงก๋างก้าบเดียว ก็คือเฮาหนีบไม้ป๋าตังก๋าง ไม้หนีบป๋า เหลือแหม 4 นาทีเนาะ เฮาก็ล่ำลากั๋นเนาะ ผู้ฟังตี้ฟังอยู่นะเจ้า ตี้ยังบ่หลับบ่นอนเตื้อ มาลาก่อนนะเจ้า โทรเข้ามาได้เลย 052 010 462 เจ้า สาธุ ครับผม ครับ นมัสการท่านอาจารย์ ท่านรัชนนท์ ท่านสมัครครับ เจ้า สวัสดีปีใหม่นะครับ เจ้า มาแก่ทุกท่านนะครับ หลับดีฝันดีครับ ยืนยาว 120 120 นะครับ เจ้า สวัสดีครับ สาธุ ขอบคุณนักนะครับ เจ้า ครับ สวัสดีครับ คุณไอ้หนุ่ยนะเจ้า ต่อไปเชิญนะเจ้า สายว่างแล้ว เชิญนะเจ้า อ้าว หายไปไหน ไอ้นิวเจิญเจ้า ไอ้บ่าวหนองบัว ไอ้บ่าวดอกแดง เจิญนะเจ้า ไอ้พงษ์ป่าซาง มาลา สาธุ สวัสดีครับ เจ้า ขออวยพรทุกๆ ท่านทุกคนนะครับ เจ้า ขอให้อยู่ดีมีสุข ปราศจากโรคภัยไข้เจ็บทั้งหลายทั้งปวงนะครับ เจ้า ครับ สวัสดีครับ เจ้า สาธุ มานะเจ้า ไอ้พงษ์เจ้า หรือว่าคุณผู้ฟังตี้ฟังจากเวียงกาหลงนะเจ้า แม่ศรีนวล เวียงกาหลง เวียงป่าเป้านะเจ้า ถ้าได้ยินเสียงอยู่ก็โทรเข้ามาได้นะเจ้า แม่วรรณาจากห้วยฮ่องไคร้นะเจ้า โทรมาได้นะเจ้า อันนี้บอกแถมท้ายนะครับ รอบปีใหม่แล้ว เจ้า อะหยังก็ ต่อกับสั้น ยิ่งต่อยิ่งสั้นนะครับ บุหรี่ ครับ ถูกครับ ถูกต้องครับ ขอบคุณทุกคนนะครับ ลาเลยเจ้า ตี้อันมีรายการในวันนี้ วันพูกเฮาปะกั๋นใหม่นะครับ ขอบคุณทุกคนนะครับ ท่านอาจารย์นะครับ ปีใหม่นะครับ เจ้า ขอบคุณทุกคนนะครับ สาธุ เจริญพร เจ้า ขอบคุณนายบ่าวตังหนองบัวตวยนะเจ้า อ้าว เหลือแหม 1 นาทีเนาะ มีแถมก่อเจ้า คุณผู้ฟังตี้ฟังรายการ จะโทรเข้ามาก่อเจิญนะเจ้า ดีนะ รายการเฮาบ่มีรายการอื่นต่อ ถ้ามีรายการอื่นต่อเนี่ยต้องจบก่อนนะ อ๋อ ถ้าบ่มีก็ เดี๋ยวหลวงพี่ก็จะลาก่อนเลยแล้วกันแล้วเนาะ สำหรับค่ำคืนนี้ก็ขอขอบคุณญาติโยมสหายธรรมทุกท่าน ตี้อยู่เป๋นเปื้อนกั๋น ฮับชมฮับฟัง แล้วก็โทรกั๋นเข้ามาเนาะ ก็คือขอหื้อทุกท่านหลับฝันดีด้วยจิตใจ๋ตี้ผ่องใส เป๋นจิตใจ๋ตี้บริสุทธิ์ บ่ทุกข์ บ่เศร้า บ่โขด บ่เคียด เกลียดหื้อใผ ความโกรธนั้นก็คือกรรม ความเกลียดก็คือเวร ตุ๊กข์ก็คือเจ็บ ปงก็คือจบ สงบก็คือดี โกรธเขาเฮาก็สร้างกรรม เกลียดเขาเฮาก็สร้างเวร มีตุ๊กข์มันก็เจ็บ ปงได้มันก็จบ ขอหื้อสงบได้มันก็มีความสุข นอนหลับฝันดี สำหรับค่ำคืนนี้ ก็ขอขอบพระคุณไปยังพระครูสมุห์วิศวัตรเนาะ ผู้อำนวยการสถานีตี้อำนวยการได้ทำหื้อเฮาได้ถ่ายทอดออกไป เสียงกระจายไปไก๋เนาะ ไปตังใต้ปู้นเลย ตังเหนือสุดก็ไป เจียงฮายก็ไป ตังใต้ก็ตัง ปัตตานี ก็มี เนาะ ปัตตานีก็ไปเนาะ ก็ขอขอบพระคุณเป๋นอย่างสูง แล้วก็นมัสการลาพระอาจารย์สมัคร แล้วก็ธรรมะสวัสดีโยมผู้ฟังทุกท่านเนาะ ขอหื้อนอนหลับฝันดี ตื่นก็หื้อมีแฮง พรุ่งนี้พบกั๋นใหม่เนาะ สำหรับค่ำคืนวันอาทิตย์พรุ่งนี้ เจ้า สาธุ เจริญพร สมัครเจ้า จิตตัสสะ ธรรมะโถ สาธุ การฝึกจิตเป็นความดี ค่ำคืนนี้ก็กราบขอบพระคุณพระอาจารย์พระครูสมุห์วิศวัตร แล้วก็อาจารย์รัชนนท์ หลวงนาไหม แล้วก็ท่านผู้ฟังทุกท่านเนาะ ตี้สละรับฟังมาก็ดี ตี้หลับไปก็ดี ก็ขอหลับเป็นสุข ตื่นเป็นสุข ขอเจริญพร สำหรับค่ำคืนนี้ ขอบคุณคุณผู้ฟังทุกเสียงทุกสาย ตี้มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดตวยกั๋นนะเจ้า เฮาจะอยู่เป๋นเปื้อนกั๋นทุกเสาร์ทุกอาทิตย์เจ้า ตั้งแต่ 3 ทุ่มเถิงเตี้ยงคืนนะเจ้า สำหรับวันนี้ข้าเจ้าพิสมัย สุริโยดร ต้องขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย แล้วพรุ่งนี้เฮาจะมาเจอกั๋นใหม่นะเจ้า ขอบคุณท่านรัชนนท์ตวย ขอบคุณท่านสมัคร ขอบคุณไอ้หน่วยนะเจ้า ตี้เป๋นแฟนรายการประจ๋ำ แม่บุญตวยนะเจ้า วันนี้เฮายังขาดแม่แดงนะเจ้า แม่แดงตี้ ซึ่งเป๋นแฟนรายการประจ๋ำเฮาเหมือนกั๋นนะเจ้า เฮาจะลากั๋นด้วยเพลงนี้เจ้า ใหม่ก็บ่ได้ฮ้องมาจั้น